สวัสดีทุกท่านนะครับGood morning ใช่ครั everyone บ Good morning I think we thank you very Good much morning for joining us today for the MOU actually this MOU is both MOU with the graphic soft and the SketchUp home together this is because we see that this is our opportunity to have a relationship with the software provider and the very big company though in BIM and construction ครับ I will switch back into Thai for some time and for the people online that they will understand what we are doing now ก็วันนี้นะครับทุกท่านครับเป็นการMOU ของสองบริษัทกับKMITL เรานะครับก็บริษัทยักษ์ใหญ่ที่สุดที่เราทราบกันก็คือบริษัทกราฟิกซอฟต์นะครับที่ผมว่าเพื่อนๆพี่ๆทุกคนจะน่าจะได้ใช้ตัว Archicad กันทุกคนนะครับแล้วก็วันนี้เดี๋ยวทางกราฟิกซอฟต์เนี่ยก็ได้รับเกียรติจากคุณเบนเซ่โควักนะครับมาเป็นผู้เปิดMOU กับเรานะครับแล้วก็ได้ดร.สรัชชัยนะครับเป็นตัวแทนจากทางกราฟิกซอฟต์นะครับในการที่จะมา MOU กันในวันนี้นะครับเดี๋ยวทางดร.สรัชชัยจะเป็นคนแนะนำทีมต่างๆของกราฟิกซอฟต์นะครับผมในอันนั้นผมแนะนำในส่วนของผมก่อนนะครับในส่วนของผมเนี่ยวันนี้นะครับนำโดยผู้ช่วยศาสตราจารย์ดร.อันธิกาสวัสดิ์ศรีนะครับคณบดีคณะสถาปัตยกรรมศาสตร์ของ KMITL นะครับแล้วก็ท่านยังเป็นประธานสภาคณบดีคณะสถาปัตยกรรมศาสตร์แห่งประเทศไทยนะครับครับผมวันนี้เป็นเกียรติอย่างมากนะครับอาจารย์วิวครับที่โอเค thank you so much Dr. Sarakun ครับผม and very welcome our very very special guest and next we'll be called friends because after this ceremony of course there's no barrier in terms of collaboration particular with the development of the digital platform even if we are in the Faculty of Architecture KMITL Thailand But actually, in terms of university, this university has many faculty, particularly really famous on engineering, architecture, information technology, and we do have advanced manufacturing innovation or nanotechnology. We have many kind of discipline that really need to go on the digital platform now and very soon and in the near future.So it is such a great opportunity. Thank you so much for Dr. Sarakun, the director of the School of Architectural and Design Intelligence, run the first in our 50 years, the international program in architecture. We have 20,000 students in total. We have 15 faculty and school. So it's very good opportunity not only for academic but also I think we can co-develop either the software or digital skill or many other skills and competency for the next generation. So I will take back to Dr. Sarakun for more detail about ceremony today. Thank you.คิวเลยมากครับดร.อันธิกาก็เดี๋ยวผมขออนุญาตโอเคดร.สัตคุณ maybe you can turn on your microphone please ครับ yes sorry thank you very much ครับดร.อันธิกาครับทางในวันนี้นะครับทางเราก็รู้สึกเป็นเกียรติอย่างมากนะครับที่ได้สองบริษัทนะครับที่มา MOU กับเราในวันนี้นะครับผมขอแนะนำทางกราฟิกซอฟต์ก่อนนะครับก็จะเป็นดร.สรัชชัยองค์ประเสริฐนะครับเป็นตัวแทนจากทางกราฟิกซอฟต์นะครับสวัสดีค่ะสวัสดีครับเป็นผู้อำนวยการธุรกิจด้านนวัตกรรมของบริษัททีม Consulting Engineering นะครับ and Management จำกัดครับก็เป็นหนึ่งในผู้บุกเบิกบิมประเทศไทยนะครับแล้วก็มีประสบการณ์8ปีในการทำงานของบิมด้านอินฟราสตรักเจอร์นะครับก็รวมถึงการทำซิมูเลชันยังไงอาจจะรบกวนดร.สรัชชัยช่วยแนะนำทางบุคลากรทางกราฟิกซอฟต์นะครับผมขอบคุณครับครับผมครับโอเค next I please allow me to introduce our team from Graphicsoft first of all
I'd like to introduce Mr. Bence Kovac. He was born in Budapest, Hungary, and he graduated as an architect at Technical University in Budapest. And after that, he continued his degree at the Tokyo Institute of Technology. Then he worked as an architect in Tokyo. And in 1994, he started taking the technical director and general manager at Graphisoft Japan. And after that, in 2000, he worked as a VP of product management in Graphisoft headquarters in Budapest. After that, he was an associate director at Eric von Egerath Associated Architect until 2009. Then again, he back to Graphisoft as a general manager, Graphisoft Japan, and later as a vice president of Graphisoft Asia until now. And he has a lot of activities in Japan, including as responsible to make ARCHICAD as a number one BIM solution used in Japan today. So please welcome Mr. Bence. Thank you very much. Thank you. Thank you very much for the introduction, Dr. Sarachai, and thank you for everybody coming together for this ceremony. This is very important for us, and I'm very, very happy that we came to this point. Thanks to the hard work of Mr. Satakun, Dr. Satakun, and Dr. Antika. Thank you very much, and everybody else who contributed to this effort. So all of you may know us as a software company who sells ARCHICAD, which is, of course, not untrue, it's true. However, we see ourselves not just a simple software company, but more of a knowledge company. So we believe our main product is knowledge, a new way of working, a new, better, more effective and more fun way of creating architecture, which brings higher efficiency and higher higher level of architecture to all over the world. So of course, ARCHICAD is important. This is the carrier of the knowledge. This is the hardware of this software. But for us, it's very important that the knowledge gets to the users and the customers, not only the software. To achieve this, we do lots of different activities. For instance, last year we started the Graphisoft Learn program, which allows all over the world, anytime, anyway, to connect to this knowledge base and get lessons online. But of course, there is no better place to seek and spread knowledge than universities. So it is natural that we support university activities and teaching of ARCHICAD and teaching of BIM at the universities from very early on. And actually, this was our philosophy in Japan, where Dr. Sarachai mentioned by last year we are the leading design BIM software. And that is due because we have been for more than 10 years very strongly and focusedly supporting universities with BIM education by doing providing software, by providing sometimes curriculum, by organizing different sort of competitions. And this is the philosophy when we started to focus more intensively to Asia a couple of years back. What we started first in Vietnam with a very successful competition, but later on other countries, Singapore, and now I'm very happy to see that Thailand will be also to this movement, and I'm quite sure that it will have a very strong and profound effect to the industry overall.
So having said that, so I would like to promise you that this is not just a one-time flame from us, but from now on we want to continue to support you and help you in this journey of yours to spread to the students and follow the students up later on in their industry life and ensure that BEAM will be a very profound part of their education and later of their professional life. So once more again, I would like to thank you, everybody who helped this to happen, and thank you for all for coming together. Kapkunka. Thank you so much. Mr. Kovacs, can I have just a brief question? Yes. And how many universities that so far that you make the collaboration with in Thailand? I think Robert is more up to date to answer that. Yeah. As far as I know, yeah? Yeah, sorry, yeah. Please go ahead. Yeah, just go ahead, Sir Robert. Yeah. Okay. We have a few MOUs signed with universities. But this will be the first one with a very elaborate program. And thank you for giving us this opportunity. Yeah. Great, very great opportunity. I'm asking because in another role, I am the chairperson of the Council of Deans in architectural school in Thailand, and they have 27 members. So I think that would be extended that collaboration, not only for one university in Thailand. We would be most happy to do so, of course. Excellent. Yeah. Yeah. Thank you. Thank you very much. Okay. Please, thank you very much for your speech, Benze. And next, I would like to briefly introduce our team, Mr. Robert Samuel. He is International Sales Manager for Graphisoft Asia. Okay, we work together. Okay, I send back to Dr. Satakun. Thank you. Thank you very much, Dr. Salachai. Okay, thank you. Next, I will introduce the Kun Suthipong Songkar, CEO of Ban SketchUp. He will be sign MOU with us today too. Okay, Kun. พี่ป้อมครับสวัสดีครับสวัสดีครับสวัสดีทุกคนนะครับค่ะสวัสดีค่ะขอบคุณมากนะครับครับพี่คุณสุทธิพงษ์สงการนะครับเป็นผู้ก่อตั้งแล้วก็เป็น CEO ของบริษัทบ้านสเกตอัพจำกัดนะครับก็เป็นหัวหน้าทีมออกแบบให้คำปรึกษาและควบคุมงานก่อสร้างนะครับในส่วนของโรงไฟฟ้าพลังงานทดแทนก๊าซชีวภาพนะครับมากกว่า21โครงการนะครับแล้วก็เป็นแอดมินเพจบ้านสเกตอัพซึ่งเป็นเพจที่ให้ความรู้นะครับเกี่ยวกับโปรแกรม3มิติและแนวคิดการทำงานออกแบบ BIM นะครับโดยปัจจุบันเนี่ยมีผู้ติดตามกว่า 180,000 คนนะครับแล้วก็เป็นหัวหน้าทีมพัฒนาโปรแกรม Extension นะครับบนโปรแกรม SketchUp ทั้งในรูปแบบของ B2C แล้วก็ B2B นะครับโดยมีลูกค้าที่สำคัญนะครับได้แก่บริษัทปตท.นะครับน้ำมันนะครับและการค้าปลีกจำกัดนะครับแล้วก็บริษัทผลิตภัณฑ์และวัสดุก่อสร้างจำกัดหรือ CPAC แล้วก็บริษัทผลิตภัณฑ์ตราเพชรจำกัดนะครับมหาชนต้องวันนี้ขอบคุณมากเลยนะครับที่มาร่วมกับเราในการเซ็น MOU วันนี้นะครับพี่ต้องขอขอบคุณมากๆเลยนะคะที่เบียร์มีเบียร์น้อยอยู่ด้วยนะคะเป็นโอกาสดีเพราะว่า SketchUp นี่คุ้นเคยมากแล้วไม่ใช่มหาลัยแล้วนะคะเดี๋ยวนี้คือระดับมัธยมนะคะส่งพอร์ตโฟลิโอมานี่คือเป็นสเกตช์อัพกันแทบจะทั้งนั้นแล้วแล้วก็เชื่อว่าพี่ต้อมเนี่ยก็คงจะเห็นแล้วแหละว่าความเปลี่ยนแปลงเร็วๆแบบนี้อยากจะร่วมมือเนี่ยก็เพื่อจะขอให้ช่วยมาเป็นโค้ชให้ด้วยว่ามหาลัยควรจะสอนอะไรคงไม่ใช่สอนในเรื่องสกิลแล้วหรือเปล่าสำหรับสเกตช์อัพนะคะยินดีครับผมยินดีครับขอบคุณมากครับงั้นเดี๋ยวแล้วเราเข้าสู่โหมดของการเซ็น MOU แล้วก็เดี๋ยวขอเอา MOU ที่เราทรายกันเนี่ยขึ้นจอให้ทุกท่านเห็นนิดนึงนะครับแล้วก็น่าจะจบพิธีในช่วงครึ่งแรกนี้นะครับก่อนที่จะเราจะ continue ไปสู่Okay, so we are in about to signing the MOU like of course many of us has already signed just the acting to have this in the ceremony okay right. It
actually everyone already signed here, and yeah, just sign to that. The we have to มีสองเล่มครับวิดีโอมันไม่ขึ้นนะครับพี่ฮิวครับวิดีโอขึ้นไหมไม่เห็นภาพครับพี่อยู่ในไลฟ์ค่ะอ๋อได้ๆครับใช่ครับอ่ะโอเคได้ครับอันนี้ต้องมี2เล่มนะคะก็ให้เห็นละกันว่ามี MOU from both company and MOU yeah thank you so much for this very look forward for the future of the Thank you very much looking forward great ขอบคุณค่ะOkay, so I know that today we're gonna have very interesting lecture, online lecture from both big company. And I already shared to not only university level, but for the high school student, I'm sure, as I say to Khun Tom from Sketchban, SketchUp, that nowadays when we make the admission from the high school student,You know, in their portfolio, they already done many things on the SketchUp platform. Oh. It's a big, big challenge from the by the university that what else that we need to prepare for them. So I think the digital thinking, design thinking, working on that too is very important. We cannot work alone. That's why we come today with the collaboration in the future. So Dr. Sadakun, thank you so much.ครับผมก็ดร.สรัชชัยครับทางกราฟิกซอฟต์จะมีคุยถึงเรื่องของตัวซอฟต์แวร์ไหมครับอาจารย์ฮัลโหลครับฮัลโหลครับฮัลโหลครับครับโอเคผมปิดไมค์ครับผมใช่แล้วค่ะอะไรนะครับอาจารย์ก็ทางกราฟิกซอฟต์จะมีนำเสนอเรื่องของตัวซอฟต์แวร์ของตัวจีแคปไหมครับตัวกราฟิกซอฟต์นะครับอ๋อครับโอเคหรือว่าโรเบิร์ต yes โอเค so today we introduce something about ArchiCAD or just let me introduce in my lecture you can introduce okay. it โอเคก็เดี๋ยวพูดถึงเรื่องซอฟต์แวร์ในตอนที่ผมเลคเชอร์ไปเลยแล้วกันครับโอเคดีครับโอเคค่ะงั้นก็ขอลาจากตรงนี้ก่อนนะคะครับผม so I will leave but I still listen and watch about your presentation thank you so much and really look forward in the near future thank you สวัสดีค่ะ thank you โอเคเสร็จก็Actually, in this the next process is going to be asking and question and answer about your software or our collaboration. But actually, and also with the Ban SketchUp too. okay. ครับผมครับผมครับผมชุดได้สวิตช์ทูไทม์โหมดครับก็โอเคครับดร.สรัชชัยครับครับผมครับก็ผมอยากขอความกรุณาให้พูดถึงเรื่องของความตัวซอฟต์แวร์ซะหน่อยนะครับหรือว่าเราโคตรหรือเราพูดถึงความร่วมมือของตัวกราฟิกซอฟต์กับ KMITL ละดีครับคือถ้าพูดถึงเรื่องซอฟต์แวร์เดี๋ยวเราจะไปในคือจริงๆผมเตรียมมาไว้ในเลคเชอร์ครับโอเคครับโอเคครับก็จริงๆวันนี้เป็นเกียรติอย่างมากนะครับเพราะว่าทุกอย่างเป็นไปตามแผนแล้วก็เราจบกัน MOU กันภายในเวลาพอดีนะครับก็จริงๆนี้ผมขออนุญาตยิงคำถามนึงครับก็อย่างในOkay. My question to graphic software. Actually, nowadays I think I would like to know your future plan about BIM. Actually,
right now everyone know that BIM is like really famous in all over the world actually, but in Asia I think we just start that. Yes. What's gonna be the next step for Graphisoft in Asia then? Yeah, one thing we believe, this is not just Asia but all over the world, that BIM should be interdisciplinary, and in that sense ARCHICAD is becoming a platform for multidisciplinary platform in the latest version. So we not only architectural design but MEP and structural capabilities. The other thing we believe strongly is that the design is a collaborative function, so we want to ensure that our users are able to flawlessly work on the same model using our so-called BIM Cloud platform, meaning that not just in people on the same place, but through the internet and online, regardless of their location. And maybe the third point of our philosophy is the openness, open BIM, that we want to be open and flexible in every way. We want to be flexible in licensing, meaning that you can be able to do subscription license or the eternal license, perpetual license as well. We want to allow our users to use any platform, Macintosh or Windows. And most importantly, we want the architecture, the software structure is very open, so you can connect with different softwares. If you don't like our structural module, you're welcome to use something else and use the architecture only, or vice versa. So this kind of open BIM philosophy is very important for us. We don't want to lock you into a system, but let you use the components what you prefer the best. We are, that also means that we are not afraid of competing, you know, with other components. This is not just your fault, but in a way we neglected a little bit for many years. We didn't put enough energy, but now as we are growing bigger and bigger, we have more time and energy to invest resources to Asia and help you more and more. And hopefully this kind of temporary setback will disappear soon, and Thailand and the rest of Asia will be catching up with Europe and Japan as well. Singapore is already there, so there is no delay in Singapore, of course. So, but I'm quite sure that the talents in Thailand will be able to pick up the pace quickly and use the technology, and maybe just leap. You don't have to go over all the stages that was necessary in Europe. So I expect a very fast development in Thailand, to be honest, with the help of universities and all the actors. Oh, yes, sir. that really, really kind, generous to you, and that do the open platform that for connecting between others, software, and then, you know, that gonna be the big step for I think for end user as us too. That okay. Looking forward to it, and please ask us if you need help. Okay, we'll be there for you. Because in this point I will go ask this point to Ban SketchUp ครับ สวัสดีครับ ครับผม I think that we talking about the easy BIM as your concept พี่ป้อมคือตอนแรกที่เราคุยกันจะมีคอนเซ็ปต์เกี่ยวกับเรื่องของพี่ป้อมคิดถึงเรื่องของ easy BIM นะครับแล้วก็การ connect กันของซอฟต์แวร์ต่างๆเนี่ยแต่ตอนเนี้ยทาง ARCHICAD เขาเปิดให้เราแล้วว่าเราสามารถมีเปิดได้สามารถ connect กันได้เนี่ยตัวนี้จะมีประโยชน์กับในภาพรวมยังไงบ้างไหมครับพี่โอเคก็อย่างที่ทราบกันนะครับก็คือว่านักเรียนมัธยมไทยเนี่ยเริ่มใช้ SketchUp แล้วครับก็คืออันนี้จุดบอกว่าจุดแข็งของโปรแกรม SketchUp เลยแล้วกันมันคือใช้ง่ายนะครับใช้ง่ายแล้วก็มันอารมณ์เหมือนกับผู้การน่ะเหมือนผู้การนะครับผู้การเนี่ยจับมาถึงปุ๊บเนี่ยมันจะเขียนได้เลยแต่มันอยู่ที่ว่าฝีมือของคนเนี่ยมันต้องฝึกเพิ่มเติมถูกไหมครับนั้น SketchUp เนี่ยเปรียบเหมือนผู้การนะครับก็คือณวันนี้ SketchUp เนี่ยมันใช้เยอะมากๆแต่ข้อด้อยของ SketchUp ก็คือ productivity
ก็คือแน่นอนอยู่แล้วงาน artwork เนี่ยใช้เวลาทำ10วันยังไงก็เป็น artwork แต่ในเมื่อคำ to workplace ครับ time มันไทมากนะครับดังนั้นเองเนี่ยสิ่งที่ SketchUp ขาดก็คือนะครับเครื่องมือต่างๆที่มันจะช่วยให้ professional ครับสามารถทำงานได้จริงนั่นเองบอกว่าทำไมเราจึงมีการพัฒนาในส่วน2ปีหลังมาเนี้ยเรามีการทำ extension ทำ plugin ครับแล้วก็ทำ process ใหม่ๆใส่เข้าไปซึ่งตรงนี้จะช่วยได้นะครับแต่เราก็ยังโฟกัสไปที่การเชื่อมต่อตอนนี้เราสตาร์ทที่ฮาร์ดบ้านนะครับเกี่ยวกับเรื่องการทำ IFC นะครับตอนนี้ SketchUp เนี่ยมันซัพพอร์ต IFC 2.3 แต่เรามีความคิดว่าถ้าโปรแกรมต่างๆ open มากขึ้นอ่ะแล้วบอกมาว่า output อ่ะที่โปรแกรมต่างๆต้องการคืออะไรผมก็ว่าจะมีทีมโปรแกรมเมอร์สามารถที่จะเข้าไปพัฒนาครับในการเชื่อมต่อได้เลยดังนั้นเองเนี่ย SketchUp มันจะเป็นจุดเริ่มต้นเป็น start point ครับมันเหมือนกับสิ่งที่เริ่มแรกมาคงไม่มีใครจะไปจับผู้กันแบบสีน้ำมันเลยถูกไหมอาจารย์เขาก็ต้องจับดินสอเทียนก่อนใช่ไหมครับดังนั้นเองให้มองว่า SketchUp เนี่ยเป็น start นะครับซึ่งเด็กๆสามารถจะผมพูดถึงเด็กๆแล้วกันนะครับเพราะว่าเราพูดถึงมหาลัยเนาะเด็กก็จะ find their own way to express ใช่ไหมครับคือแสดงความเป็นตัวตนตัวเองออกมานะครับด้วยโปรแกรม SketchUp เนี่ยแล้วก็เมื่อเขาเก่งขึ้น they will ask for more ครับเราไม่ต้องบังคับเราไม่ต้อง force เด็กครับเมื่อถึงวันหนึ่งเด็กๆเขาจะลึกล้องตัวเองไปหาสิ่งใหม่ๆที่ดีกว่าได้นะครับนั่นคือ position ละกันที่ผมอยากจะ offer ให้ครับในการ SML อยู่ครั้งนี้ก็คือ knowledge นะครับประสบการณ์แล้วก็ความรู้รวมถึงการพัฒนาเครื่องมือต่างๆที่จะยกระดับจากความเป็นศิลปะง่ายๆที่มันสวยงามมากลายเป็นฝรั่งมืออาชีพครับอาจารย์ครับแต่ทีนี้พอทาง Archicad เขาเปิดเป็น Open BIM ครับอาจารย์มีครับจริงๆ Trimble ก็ถ้าผมจำไม่ผิดนะครับก็ Trimble ก็เป็นหนึ่งใน Open BIM อยู่แล้วนะครับถ้าผมจำไม่ผิดก็คือหัวหอกเลยก็เป็นการฟิซอฟกับ Trimble อยู่แล้วครับนั่นเองเนี่ยแน่นอนอยู่แล้วครับ Open BIM ก็ถ้าผมจำไม่ผิดนะ Trimble เองก็อยู่ในนั้นแล้วก็ SketchUp ก็เป็น product นึงครับใน Trimble Construction Timber Building ครับก็คือหนึ่งในเรือธงฝ่าย Architect ของ Trimble อยู่แล้วดังนั้นเอง Open BIM ของค่ายนี้นะครับเขาจอยกันอยู่แล้วครับอาจารย์ไม่ต้องกังวลครับครับผมครับSir, I asked about the what the Ajahn Pom think about the Open BIM, and he said that you two between Trimble and GraphicSoft is the leader of the Open BIM, so we are very what is it called looking forward to that, and then hope that in the future that everyone gonna use BIM and this is I think for us though it's gonna be the first step that between we and between us going along with the learning program and teach student to be the you know open minded about BIM and they gonna understand what they should be in the what other should be in the future sir Dr. สรัชชัยครับถ้าในประเด็นนี้ทางกราฟิกซอฟต์ครับมีแผนยังไงในการลุกตลาดของอย่างเช่นอย่างเมื่อกี้ที่พี่ป้อมบอกว่าเขาก็จะมองในด้านเด็กนักเรียนใช่ไหมฮะแล้วของเรามีของเรามองผู้ใช้อ่ะอยู่ในเทอมไหนบ้างครับพี่ถ้าเกี่ยวกับด้านการศึกษานะครับโอเค I'd like to ask team GraphicSoft team since Ajahn Pom just mentioned that the major target of SketchUp would start from students so maybe from high school so our target is what is the our age of a target younger or older I don't think there is any age limit because as for Archicad you can access it in a very different many levels so of course there are very kind of professional deep part of it which I wouldn't recommend to show to high school students but the simple modelings and you know just put together your dream house in half an hour level I think any age would fit so in a way the faster the better but normally I would say high school yeah that's a good start but seriously especially you know
with BMX combined, even younger kids could play around very happily with Archicad, and I saw some great stuff being done by young people. โอเคครับก็อันนี้ผมต้องบอกว่าผมไม่รู้มาก่อนนะครับคือถ้าที่ผมทำเองอ่ะก็จะเป็นมหาลัยแต่ว่าถ้าที่คุณเบนเซ่เขาตอบก็คือก็จะสตาร์ทจากม.ปลายก็ได้นะครับหรือจะเด็กกว่านั้นก็ได้มันก็มีทูลที่ง่ายๆเขาเรียกว่า BIMX นะครับเด็กอยากจะเล่นสร้างบ้านในฝันอะไรอย่างงี้ก็ได้ครับแต่ว่าถ้าที่ทาร์เก็ตหลักของเราก็จะเป็นโปรเฟชชั่นอลอ่ะครับครับโอ้ actually this is really good sir because for our KMITL we have demonstration school so it's high school though. And then yeah. So it means that after I believe that after our MOU today we can have the more plan about the high school student, and we can have that I think about the training or the class that's for the high school student. Absolutely, yeah. No, I think it's a great way to attract them to your university, because if they see that such cool stuff can be done here, you know, 3D turning around, going into the house, walking through, that they love these things, and the earlier you show them, the better. Okay, sir. But because of the policy of our president, Professor Suchachwi, he think that the education not should not be limited to the university. It should absolutely be, true. It should be come very, from the very very true. Yeah. Yes, sir. So right now I think due to our policy and our MOU with you, I think we can collaborate more on this point too, sir. Absolutely, yeah. Thank you very much, sir. Jing. Okay. So พี่ป้อมครับเราจะมีช่วงนี้จริงๆอยากให้พี่ป้อมมีปล่อยของอะไรสักเล็กน้อยไหมฮะมีได้ครับพอดีมีของมาโชว์ด้วยครับเผื่อสนใจเผื่อใครแล้วก็สนใจครับหรือว่าโปรเฟชชั่นอลนะครับเราตอนนี้เราคือเรามีคืออย่างนี้อย่างที่บอกว่ามันคือไลฟ์ลองเลิร์นนิ่งครับก็คือไม่ว่าจะเมื่อเรารู้สึกตัวได้อายุ3ขวบเนี่ยเรามีความรู้สึกมีความนึกคิดได้เราทุกคนสตาร์ทเลิร์นนิ่งแน่นอนจนถึงวันสุดท้ายของชีวิตครับนะเดย์นะครับสุดท้ายของชีวิตเราก็ต้องเลิร์นนิ่งอยู่ดีถูกไหมครับนั่นเองเนี่ยจริงๆผมเป็นซัพพอร์ตหลายด้านนะครับครับผมครับก็เดี๋ยวผมแชร์หน้าจอได้ไหมครับอาจารย์สั้นๆครับครับเชิญครับผมมีเวลาประมาณกี่นาทีครับอาจารย์ครับในการพรีเซนต์ตรงนี้จริงๆเดี๋ยวเซสชันเราจะปิดประมาณ45ครับพี่โอเคสิเดี๋ยวสัก 2-3 นาทีก็ได้ครับนะครับได้ครับโอเคก็จริงๆแล้วนะครับเรามีเซอร์วิสเยอะมากเลยในกับสเกตอัพนะครับหลายด้านนะครับได้ครับโอเคก็คือเรามีไอเดียนี่คือแนวคิดง่ายๆของเรานะครับเราคือ play the work อันนี้คือคอนเซ็ปต์ของเราครับก็คือเราเปลี่ยนงานให้กลายเป็นสิ่งที่สนุกครับหลายคนพยายามมองว่า how we can get more productivity ครับจริงๆง่ายมากเลยตื่นเช้ามามีความ happiness ครับถ้าเรามีความสุขในการทำงานนะครับนั่นคือสิ่งที่มันจะเกิดขึ้นทำให้เราสามารถทำงานได้ดีประสิทธิภาพขึ้นถูกไหมครับเราจึงพัฒนานะครับร่วมกับ quick design นะครับเราณวันนี้เรามีโปรแกรมนะครับบน SketchUp ตัวหนึ่งนะครับเดี๋ยววันนี้ผมขออนุญาตแนะนำนิดนึงครับสั้นๆหลายคนอาจจะใช้แล้วนะครับแต่ตัวนี้เรากำลังทำเวอร์ชันใหม่อยู่เป็นเครื่องมือที่ full beam จริงๆบน SketchUp ครับหลายคนบอกว่า SketchUp ไม่สามารถจะดีไซน์ได้โครงสร้างได้นะครับเป็นความเชื่อที่ผิดนะครับณวันนี้เราสามารถจะดีไซน์ทุกระบบคือเอาง่ายๆครับเราขึ้นโมเดลลิ่งแบบคอนเซปต์ดีไซน์เสร็จปุ๊บนะครับเราก็ใส่อินฟอร์เมชันเข้าไปนะอาจารย์แล้วก็เรากดไม่กี่คลิกครับโมเดลเราจะ develop จาก LOD ต่ำๆเป็น LOD สูงพร้อมกับรายการคำนวณและ drawing ทันทีครับไอ้ตัวเนี้ยเรียกว่านะครับเนี่ย quick beam นะครับตัวเนี้ยซึ่งเดี๋ยวเร็วๆนี้เราจะเปิดตัวนะครับน่าจะอีกประมาณสักเดือน2เดือนนะครับก็จะเป็นเครื่องมือที่ผมเรียกว่าจริงๆทำถึง 4D 5D ด้วยนะแต่เรากำลังพัฒนากันอยู่ครับนะอาจารย์ก็น่าจะเป็นอินแพลตฟอร์ม
นะครับตัวแรกบนสกิลับของโลกครับนะครับซึ่งตอนนี้จะอยู่ที่ประเทศไทยนะครับอันนี้บอกไว้ก่อนนะครับแล้วก็มีอีกตัวนึงอันนี้เป็นตัวคอมมูนิตี้นะครับเป็นตัวผมเรียกว่าเป็นตัวที่มีคนใช้เยอะมากนะครับเดี๋ยวขอโชว์นิดนึงไม่เป็นไรครับอาจารย์เดี๋ยวผมขอโชว์ตอนเลคเชอร์ดีกว่าได้ครับเบื้องต้นนั้นก็คือเรามีบิมฟูบิมเดี๋ยวโชว์ให้ดูครับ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 พี่ขอบคุณมากครับขอบคุณมากครับอาจารย์ครับโอเคThe COVAX. So I think we are in the last section for now, and then after that I will let the Dr. Slatchai and in Thai language. Yeah. Yes, sir. Yes, sir. it's really our pleasure though that you join with us and then stay. It was this long. I really appreciate that and. It is my honor that to talking to you though. Can you please would you please close this session for us? I think. Yes. Thank you very much for your kind words and I would like to thank you once more to all of you to bring this together. And again, we are here to support you. Please let us know, Robert, especially if there is anything we can help. And I wish you a lot of success and see you again soon. I hope. Thank you very much. Thank you very much. Thank you very much. After COVID, I think we all yes. have yes. Let's meet together face to face as well. Thank you. Thank you very much. ทางเราควรจะเริ่มจากดร.สรัชชัยเลยไหมครับอาจารย์อยากจะขออาจารย์พรีเซนต์ซะหน่อยโอเคครับได้ครับโอเคงั้นเดี๋ยวก็เลคเชอร์ผมประมาณมีเวลาเท่าไหร่ก็ครึ่งชั่วโมงครับครึ่งชั่วโมงโอเคครับผมสบายก็แต่ช่วงท้ายๆก็อาจจะขอพี่คุยผมเดี๋ยวผมจะชวนพี่คุยเกี่ยวกับเรื่องเลคเชอร์ซะหน่อยได้ครับได้ครับผมเดี๋ยวผมแชร์สกรีนเลยเนาะครับครับเห็นสกรีนผมนะครับครับผมฮัลโหลเห็นครับพี่โอเคสกรีนผมขึ้นแล้วนะขออนุญาตเริ่มนะครับก็สวัสดีครับก็วันนี้ก็เป็นเกียรติอย่างมากนะครับก็ที่การเซ็นMOUเป็นไปได้ราบรื่นโดยวิธีการ New Normal นะครับผมก็เพิ่งเคยเห็นครั้งแรกอยู่เซ็นออนไลน์นะครับก็ดีเป็นว่าเดี๋ยวโควิดมันซาเมื่อไหร่เราค่อยเจอหน้ากันจริงๆแล้วกันนะครับวันนี้ก็เจอกันออนไลน์ไปก่อนนะฮะทีนี้เรื่องวันนี้ที่จะมาพูดเนี่ยก็เป็นในเรื่อง Advanced Construction นะครับนี้ก็คิดว่าเรื่อง Advanced Construction ก็คงหนีไม่พ้นเรื่องBIMนะครับเราก็มารู้จักกันก่อนว่าBIMคืออะไรนะครับอันนี้อาจจะน่าเบื่อสำหรับคนที่รู้จักเรื่องBIMอยู่แล้วนะครับแต่วันนี้ผมว่ามันเป็นจุดเริ่มต้นก็เลยขออนุญาตปูพื้นนิดนึงนะครับBIMเนี่ยในโลกนี้อาจจะมี definition ค่อนข้างหลากหลายนะครับแต่ว่าผมก็เลยไปดึงเอามาจากดึงนิยามคำว่าBIMมาจาก NBIM US เนี่ยนะครับเขาก็เหมือนกับสมาคมBIMของอเมริกาเขาพูดถึงBIMไว้ว่าBIMเป็น digital representation นะครับเป็น channel knowledge ที่เอาไว้ใช้ของโปรเจกต์นะครับตลอดการใช้งานอายุของมันตั้งแต่เริ่มต้นออกแบบจนถึงทำลายมันนะครับทีนี้ในส่วนของโปรเจกต์เนี่ยเขาก็เรียกBIMว่ามันเป็น information management นะครับput the right information to the right person at the right time นะครับในส่วนของผู้ร่วมทำคนที่ทำงานในโปรเจกต์เนี่ยBIMเนี่ยมันก็เป็นเหมือนกับinteroperable process for the project delivery นะครับก็คือการเป็น process เป็นกระบวนการทำงานที่เพื่อให้ส่งงานได้นะครับทีนี้
ในส่วนของดีไซน์ซึ่งผมคิดว่าน่าจะเกี่ยวข้องกับเรื่องวันนี้ที่สุดนะฮะการเซ็น MOU วันนี้ที่สุดก็คือคนที่ทำงานดีไซน์เนี่ยสามารถเอาบิมเนี่ยไปเป็นเหมือนเทคโนโลยีที่เป็นเครื่องทุ่นแรงนะครับแล้วก็สามารถสร้างเรื่องของความคิดสร้างสรรค์ครับรับฟีดแบคจากผู้ที่เกี่ยวข้องได้แล้วก็ทำให้กับทีมงานของท่านทำงานได้ดีขึ้นมีประสิทธิภาพสูงขึ้นนะครับโอเคเมื่อกี้ก็เป็นนิยามคร่าวๆนะฮะท่านถ้าใครอยากรู้เพิ่มเติมสามารถไปเซิร์ชในอินเทอร์เน็ตได้ของแต่ละสมาคมแต่ละหน่วยงานอาจจะให้นิยามบิมไม่เหมือนกันแต่ก็น่าจะประมาณนี้นะครับทีนี้ถ้าเกิดมีเวลาให้อธิบายคำว่าบิมสั้นๆผมจะอธิบายยังไงผมก็บอกเอางี้ละกันคิดซะว่ามันเป็นอินฟอร์เมชันสองส่วนนะเป็น 3D โมเดลกับ non graphical data นะครับมารวมกันเป็นบิมนะมันเป็นยังไงก็อาจจะขอพูดเรื่อง infrastructure นิดนึงแล้วกันคือคำว่าบิมเนี่ยมันย่อมาจากคำว่า building ใช่ไหมมันก็จะมีคนที่เข้าใจว่าโอ้ถ้างั้นงาน infrastructure เนี่ยมันไม่ใช่ building เอามาใช้เอาบิมไปใช้งานไม่ได้จริงๆแล้วก็ไม่ค่อยถูกนะครับเพราะว่าเราก็พิสูจน์แล้วว่าเราเอาBIM process เนี่ยไปใช้กับงานสะพานงานถนนงานสร้างเมืองงานเขื่อนงานอะไรงานสนามบินที่ไม่ใช่ building ได้นะครับทีนี้น้องๆวันนี้อาจจะเปิดมาปุ๊บเรามารู้จัก BIM เรามารู้จัก 3D เลยอย่างที่พี่ปอมพูดไปเกิดมาปุ๊บเรามาเล่น SketchUp เลยนะครับก็อยากจะปูพื้นกลับไปนิดนึงว่าก่อนที่น้องๆจะเคยเห็นพวกเทคโนโลยีพวกเนี้ยมันมีมาจากไหนบ้างนะครับอย่างพวกรุ่นผมรุ่นอาจารย์เบียร์เนี่ยก็จะสตาร์ทจากซ้ายมือสุดนะครับ hand drafting มีการเขียนแบบด้วยมืออะไรพวกนี้นะครับแล้วก็ขั้นถัดมาก็จะเป็นเรื่องของAutoCAD ที่ยังใช้การเขียน CAD ที่ยังใช้อยู่ปัจจุบันทุกวันเนี่ย2 อันนี้ต่างยังไงต่างกันยังไงนะครับ2 อันนี้ก็จะเป็นการทำงานลักษณะ 2D เหมือนกันนะครับโดยที่เปลี่ยน tool จากการใช้มือเขียนมาเป็นใช้เมาส์ลากเส้นแทนนะครับทีนี้ยุคที่3ก็จะเป็นยุคที่เริ่มมีการเอา 3D มาใช้แล้วแต่ว่าใน 3D อันนั้นเนี่ยยังไม่มีการใส่ information เข้าไปนะครับแล้วก็ยุคถัดมาก็เป็นยุค BIMนะครับที่เรากำลังพูดถึงเนี่ยก็คือมีทั้ง 3D มีทั้ง information ที่อยู่ข้างในสามารถถอดปริมาณสามารถเอาไป simulate เรื่องของพลังงานได้เป็นต้นนะครับทีนี้มีการพูดถึงมากว่า BIM เนี่ยมันเอาไปใช้ออกแบบหรือเอาไปใช้ในการก่อสร้างเท่านั้นนะครับแต่จริงๆแล้วเนี่ยอยากให้ดูภาพนี้ครับว่าBIM เนี่ยมันสามารถไปใช้ได้ทุกช่วงเวลาของโครงการได้ทั้งไซเคิลเลยนะครับตั้งแต่ตอนทำฟีสนะฮะทำ feasibility study deck study ศึกษาความเหมาะสมเบื้องต้นการทำ conceptual design นะครับทำ detail design เอาไป analyze ในเรื่องของโครงสร้างเรื่องของพลังงานเรื่องของความปลอดภัยนะครับหลังจากดีไซน์เสร็จถอดแบบออกมาเอาไปถอดปริมาณออกมาเอาไปประมูลนะครับทำ documentation เพื่อการประมูลประมูลเสร็จปุ๊บได้ผู้ก่อสร้างก็เอาโมเดลอะไปสั่งพวกวัสดุนะครับสั่งพวก precast สั่งพวก fabrication พวกนี้เป็นต้นนะครับหลังจากนั้นในการก่อสร้างเนี่ยก็สามารถเอามาใช้ในเรื่องของบริหารงานก่อสร้างได้นะครับควบคุมคุณภาพการก่อสร้างแล้วก็หลังจากนั้นเนี่ยพอสร้างแล้วเสร็จสามารถเอาโมเดลที่ได้จากAsBuild Model เนี่ยไปพัฒนาต่อให้เป็นอัปเดต day to day นะครับแล้วก็ใช้ในการ operation ได้ครับทีนี้บางคนอาจจะบอกเอ๊ะบาง
แล้วถ้าเรายังไม่มีข้อมูลล่ะในตอนที่ทำ conceptual design หรือตอนทำ feasibility study เนี่ยเราใช้ BIM ได้ไหมจริงๆมันก็ทำได้นะครับอันนี้เป็นตัวอย่างมันก็อันนี้เรียกว่า LOD level of development ก็คือในเลเวลในตอนที่เรายังไม่มีข้อมูลมากนักเนี่ยเช่นตอนที่ทำ conceptual design ตอนที่ทำ feasibility study เนี่ยตัวเสาบ้านเราอาจจะบอกว่ามันสูงประมาณเท่าไหร่หน้าตักประมาณเท่าไหร่แค่นั้นพอนะครับแล้วพอเวลาผ่านไปเราเริ่มลงรายละเอียดเราพัฒนาแบบจาก conceptual design มาเป็น detail design มาเป็น shop drawing มาเป็น as build drawing เนี่ยเราก็ค่อยๆใส่ level of development เข้าไปได้นะครับอันนี้เป็นงานโครงสร้างส่วนข้างล่างนี่เป็นงานท่อนะครับเราก็เห็นว่ามันก็สามารถเพิ่มรายละเอียดได้เรื่อยๆนะครับอ่ะถัดไปภาพนี้เป็นภาพของการนำบิมมาทำงานในโปรเจกต์นะครับช่วงที่เป็น conceptual design ทีมงานสถาปนิกนะครับก็กลุ่มพวกเรานี่แหละก็จะเป็นคนออกแบบคอนเซปต์นะครับของตัวอาคารนะฮะในช่วงถัดมาช่วงที่เป็น detail design วิศวกรก็จะเริ่มเข้ามารับงานต่อละก็จะมีทั้งวิศวกรโครงสร้างวิศวกรงานระบบนะครับแล้วก็เอาไป analyze ในเรื่องของความแข็งแรงของอาคารเรื่องของพลังงานเรื่องของอันตรายต่างๆ risk ไฟไหม้อะไรพวกนี้เป็นต้นถัดจากนั้นก็วิศวกรหรือสถาปนิกก็ช่วยกันถอดปริมาณนะครับสร้างdocument เพื่อเอาไปใช้ในการประมูลนะฮะแล้วก็ถัดไปก็เป็นผู้รับเหมาเอาข้อมูลไปใช้ในการก่อสร้างนะครับสร้าง as build drawing มา as build BIM model มาส่งต่อให้กับ owner เอาไปใช้ในการบริหารอาคารนะครับโอเคทีนี้เราก็มาดูกันว่าที่เราผมอาจจะพูดไปเมื่อกี้ว่า BIM เนี่ยมันเป็น 3D อ่ะนะมีกว้างยาวสูงแต่ว่าจริงๆแล้วมันก็มีอะไรต่อจากนั้นหลายๆอย่างนะครับโอเค 3D เราพูดไปแล้วถัดไปเป็น 4D 4D ก็คืออะไร 4D ก็คือการเอา element ของเวลามาต่อกับ 3D นะครับเราก็จะเห็นว่าการก่อสร้างมันก็จะมี progress นะครับ 5D ก็คือการถอดปริมาณงานออกมาเป็นเงินนะครับอันนี้ก็เป็นเรื่องของ BIM การ quantity take off นะฮะการใช้ BIM ก็จะมีคือ quantity take off เนี่ยเราสามารถทำงานแบบปัจจุบันก็ได้นะครับก็คือถอดออกมาจากแบบ 2D นะฮะแต่การที่ทำถอดปริมาณราคาจากตัว BIM เนี่ยข้อดีของมันก็คือมันสามารถตรวจสอบได้เราสามารถบอกได้ว่าคอนกรีต100คิวมันมาจากไหนอยู่ตรงไหนนะครับหรือเราสามารถตอบได้ว่าฟาซาดเนี่ยทั้งหมดใช้กระจกทั้งหมด88บานตัวอยู่ตรงไหนบ้างแต่ละตัวหน้าตาเป็นยังไงนะครับ 6D ก็คือการเอาโมเดลที่มันมีอินฟอร์เมชันทั้งหมดเนี่ยนะครับมาซิมูเลตในเรื่องที่เราต้องการอยากรู้เช่นเรื่องโหลดของลมโหลดของแผ่นดินไหวโฟลว์ของอากาศอุณหภูมินะครับเรื่องของการหนีไฟไหม้เป็นต้นนะครับแล้วก็สุดท้าย 7D เป็นเรื่องของการบริหารจัดการอาคารที่โอเปเรตไปแล้วนะครับเรื่องของการซ่อมบำรุงจัดการพื้นที่เช่าจัดการสัญญาเช่าพื้นที่เป็นต้นนะครับโอเคทีนี้เดี๋ยวไปดู use case ที่ ที่ทางผมเคยทำนะครับอันนี้เป็นเรื่องของ 3D นะครับผมทำเรื่องของรถไฟฟ้าแล้วก็ไปเช็คเรื่องของงาน MEP เนี่ยจะมี crash ค่อนข้างเยอะนะครับเราก็เอาตัว BIM เนี่ยไปทำของเรื่องของการเช็ค crash นะฮะโดยเฉพาะงาน MEP พอเราแก้ไขตรงนี้เสร็จเนี่ยเราสามารถส่งต่อข้อมูลที่สมบูรณ์เนี่ยเอาไปให้กับowner นะครับเพื่อไปใช้ในงานบำรุงรักษาได้นะครับผม
ลองคิดดูว่าในอนาคตจะดีแค่ไหนถ้าเกิดทุกอาคารในประเทศไทยเนี่ยมีข้อมูลนี้นะครับถัดไปในส่วนของ 4D แล้วก็ 5D นะครับลองดูข้างล่าง 4D 5D เนี่ยก็คือเวลาแล้วก็ปริมาณงานแล้วก็พวกเงินนะครับเราก็ดูว่าทุกโปรเกรสที่มันเดินไปเนี่ยก็จะเห็นโปรเกรสของการทำงานข้างบนนี้นะครับเราก็จะตอบได้ว่าผู้รับเหมาอาจจะบอกว่าเอ้ยผมทำงานไป 50% แล้วขอเบิกเงิน 50% ได้ไหมตัวนี้ก็จะมาช่วยตอบว่า 50% ของผู้รับเหมา 50% ที่เราคิด 50% ใน BIM หน้าตามันเหมือนหรือต่างกันยังไงนะครับจะได้มีตัววัดว่าเออเราสมควรจะจ่ายเงินไหมนะครับทีนี้ก็เอาไปใช้เรื่องนี้เอาไปใช้ได้ทั้ง 4D เรื่องถามแล้วก็ 5D เรื่องของเงินนะครับถัดไปอันนี้ก็ยังเป็นสถานีรถไฟฟ้าอันเดิมนะครับอันนี้เป็น 6D 6D ก็คือการทำ simulation เราเอาสถานีรถไฟฟ้าอันเมื่อกี้ที่เราออกแบบตัว sizing ของบันไดตัว property ของผนังของพื้นเนี่ยมา simulate คือเรารู้อยู่แล้วว่ารถไฟฟ้าเนี่ยมี ridership มีแบกคนมาเท่าไหร่แล้วถ้าเกิดไฟไหม้ตรงสถานีนั้นน่ะจะมีคนอยู่อันนี้สมมุติว่ามีคนอยู่ประมาณ 2,000 คนนะครับไฟไหม้ปุ๊บกริ่งดังทุกคนเริ่มเดินอพยพออกมาจากตัวรถไฟตัวสถานีนะครับเราก็มาดูว่าแล้วสุดท้ายแล้วเนี่ยคนสุดท้ายที่ออกจากสถานีเนี่ยใช้เวลาเท่าไหร่นะครับซึ่งเรื่องพวกนี้ก็จะเป็นก็จะมีมาตรฐานอยู่ว่าการหนีไฟทุกคนจะต้องออกจากแพลตฟอร์มภายใน4นาทีนะครับแล้วก็ต้องมาถึงที่ Point of Safety Point of Safety ก็คือจุดรวมพลนะฮะภายใน6นาทีเราก็มาดูว่าสถานีเนี้ยปลอดภัยไหมนะครับถ้าซิมูเลตแล้วมันยังไม่ได้6นาทีกลับไปดูซิจะต้องเพิ่มบันไดกี่ตัวอะไรอย่างนี้เป็นต้นนะครับซึ่งการทำอย่างเงี้ยมันจะมีรายละเอียดมากกว่าการคำนวณด้วย Excel เพราะอะไรเพราะเราจะเห็นเนี่ยพฤติกรรมของคนก็จะมีเรื่องของการเดินหลบการเดินยูเทิร์นอะไรอย่างนี้เป็นต้นนะครับความเร็วของการเดินเนี่ยมันจะเปลี่ยนไปตามลักษณะของเส้นทางการเดินนะครับก็จะมีตัวที่เห็นภาพได้ชัดขึ้นนะครับถัดไปอันนี้เป็น VR เราอยากรู้ว่าคนเดินออกมาใช้เวลากี่นาทีนะครับส่วนอันนี้ VR ตัวเนี้ยเอามาตอบโจทย์ว่าแล้วขณะที่คนเดินน่ะมันเห็นเส้นทางชัดไหมเห็นป้ายหนีไฟ exit เนี้ยชัดหรือเปล่านะครับคนจะเดินหลงทางไหมเส้นทางเข้าใจยากหรือเปล่าอย่างนี้เป็นต้นนะฮะก็ตัว VR เนี่ยก็สามารถเอามาแอพพลายในเรื่องของการหนีไฟได้นะครับหรือจริงๆในฝั่งของสถาปัตย์อาจจะเอา VR ไปแอพพลายกับเรื่องอื่นๆก็ไม่ได้ว่ากันเนาะเช่นสมมุติเรากำลังขายบ้านอยู่ทำบ้านตัวอย่างยังไม่เสร็จอาจจะแต่ลูกค้าอยากจะซื้อแล้วอาจจะทำ VR เนี่ยให้ลูกค้านาวิเกตบ้านในฝันของตัวเองไปก่อนนะครับเอาไปแอพพลายใช้ได้นะครับโอเคเมื่อกี้เราอาจจะทำซิมูเลตแค่ตัวหนีไฟนะครับแต่ว่าเรายังไม่ได้พูดถึงว่าแล้วตอนที่หนีเนี่ยคนโดนไฟคลอกหรือเปล่าตัวนี้ก็เป็นเอามาต่อยอดจากหนีไฟเมื่อกี้เราใส่ไฟเข้าไปด้วยนะฮะที่เห็นเป็นไฟไหม้อยู่ในห้องเนี่ยครับเพราะอะไรเพราะเราต้องการรู้ว่าณเวลาที่ไฟไหม้เนี่ย environment ของสถานีของเราอ่ะมันเป็นยังไงอุณหภูมิมันมีอากาศที่ความร้อนสูงแล้วไปปิดเส้นทางของการหนีไฟหรือเปล่านะครับควันไปรบกวนเส้นทางของการหนีไฟหรือไม่นะฮะเรื่องนี้ก็สามารถเอา2เรื่องนะครับเรื่องของไฟไหม้และหนีไฟอ่ะมาซ้อนทับกันได้นะครับเพื่อให้เห็นสถานการณ์ที่ใกล้เคียงกับความเป็นจริงมากขึ้นนะครับโอเคเมื่อกี้ก็พูดถึง 3D to 7D ไปแล้ว
ถัดไปเอามาพูดถึง use case จริงนะครับ use case จริงก็จะมีตัวนี้เป็น point cloud นะครับที่เราทำการสำรวจของบริเวณพื้นที่ศูนย์พหลโยธินนะฮะก็ศูนย์พหลโยธินก็เป็นดำริของทางรัฐบาลที่ว่าอยากจะพัฒนาเขาเรียก TOD นะครับโดยเอาสถานีกลางบางซื่อเนี่ยเป็นแกนกลางในการพัฒนาพื้นที่โดยรอบสถานีให้เป็นเมืองใหม่นะครับก่อนที่เราจะพัฒนาเมืองใหม่ได้เราก็ต้องรู้ก่อนว่าเมืองเดิมของเราอ่ะมีตึกทั้งหมดกี่ตึกแต่ละตึกสูงเท่าไหร่ถนนกว้างเท่าไหร่อะไรอย่างนี้เป็นต้นนะครับมีสวนอยู่กี่ตารางเมตรเราก็ทำการสำรวจนะครับแล้วก็สร้าง existing model ก็อันนี้เป็น point cloud ขึ้นมาโอเคพอเรามี existing model เสร็จเราก็เอาเป็นตัว start นะครับในการวางผังของเมืองใหม่นะครับก็ตัวนี้ก็เป็นอาจจะไม่ตรงกับความเป็นจริงมากนักนะครับตัวนี้เป็นเนื่องจากว่ามันผลการศึกษามันยังเป็นแค่ master plan อยู่นะครับก็สิ่งที่เราทำมาจะเป็นจินตนาการเหนือจริงไปบ้างนะครับเพราะว่าใน Master Plan ก็บอกแค่ว่าเป็นตึกสูงเป็นออฟฟิศเป็นอะไรประมาณเนี้ยนะครับผมโอเคตอนนี้ก็เอาข้อมูล existing จากเมื่อกี้มาใช้ในการประกอบในการวางผังนะครับว่าเรามีพื้นที่แต่ละส่วนกี่ตารางเมตรนะแล้วแต่ละส่วนนั้นมันจะต้องทำอะไรบ้างหน้าตามันเป็นยังไงนะครับก็ใช้ในการวางผังได้นะครับสามารถเอาไปใช้ในเรื่องของการวางผังเมืองได้นะครับผมอันนี้อาจจะยาวหน่อยก็ข้ามไปบ้างนะครับก็นอกเหนือจากการวางผังเมืองได้แล้วเนี่ยเราก็สามารถเอาไปดูในเรื่องของเรื่องของส่วนประกอบแสดงส่วนประกอบของอาคารนะครับอาคารสถานีกลางบางซื่อของเรามันมีส่วนประกอบอะไรบ้างในแต่ละชั้นนะฮะถัดไปลองมาดูภาพรวมเดี๋ยวถ้าวันหลังทางมหาลัยอยากไปเยี่ยมชมสถานีกลางบางซื่อก็บอกได้นะครับรอให้สถานการณ์ปกติก่อนนะครับตอนนี้ก็ดูแบบวิชวลไปก่อนเนาะแน่นอนเลยครับครับผมเดี๋ยวผมพาไปเที่ยวแบบวิชวลนะครับสถานีกลางบางซื่อข้างในจะมีอะไรบ้างนะฮะโอเคเข้ามาปุ๊บก็อาจจะเจอรถไฟนะครับมีคอมพิวเตอร์เทรนอันเนี้ยทดลองวิ่งแล้วส่วนชั้น3ที่เป็นไฮสปีดเทรนอาจจะลอยนิดนึงนะครับส่วนภาพรวมวันนี้ก็เสร็จแล้วล่ะนะครับประมาณนี้นะครับโอเคนี่ก็เป็นเรื่องของ 3D to 7D ที่ทางบริษัททีมใช้แล้วก็เมื่อกี้อาจารย์ถามว่าArchicad ซอฟต์แวร์ Archicad ทำอะไรได้บ้างก็ที่เปิดมาทั้งหมดนี้ก็น่าจะเป็นคำตอบระดับหนึ่งนะครับว่ามันก็เอาไปทำเรื่องประมาณนี้ได้นะครับผมโอเคถัดไปเดี๋ยวขออนุญาตพูดถึงเรื่อง Archicad ละกันนะครับก็ตัว Archicad นะครับเราเป็นบริษัทไม่ใช่สิวันนี้เซ็น MOU กับ Graphisoft นะครับ Graphisoft ก็เป็นบริษัทที่ตั้งอยู่ที่ฮังการีนะครับตั้งในปี1982นะครับอยู่ที่บูดาเปสต์นะฮะแล้วก็ใน1984เนี่ยก็มีผลิตภัณฑ์ที่ชื่อ Archicad นะครับแล้วก็ได้ร่วมมาเป็นหนึ่งในสมาชิกของ Nemashek ในปี2007นะครับถ้าโควิดมันจบแล้วเนี่ยเราอาจจะมีโอกาสได้ไปเยี่ยมชมนะครับที่ Headquarter ของ Graphisoft นะครับที่ Headquarter ของ Graphisoft ก็มีรูปปั้นของ Steve Jobs นะครับอยู่
ฮะก็สตีฟจ็อบส์เนี่ยก็มีส่วนช่วยทาง Graphisoft เยอะเลยนะครับคืออันนี้เป็นเรื่องเล่าที่ผมมีคนเล่าให้ฟังนะครับว่าสตีฟจ็อบส์เนี่ยเคยให้คอมพิวเตอร์Appleนะครับกับทาง Graphisoftให้ไปพัฒนาตัว ArchiCAD บน Mac OS นะครับเพราะงั้นก็บอกได้เลยว่าตัว ArchiCAD เนี่ยจริงๆแล้วอ่ะดั้งเดิมอ่ะคือการรันบน Mac OS นะครับสถาปนิกท่านไหนที่ใช้ Macintosh Mac อยู่แล้วเนี่ยก็สามารถรัน ArchiCAD บน Mac ได้เลยไม่ต้องรันบน Windows นะครับผมโอเคอันนี้ก็เป็นประวัติคร่าวๆนะครับเราก็เริ่มในปี82แล้วก็มาพัฒนาบน Macintosh ในปี84นะครับแล้วก็อย่างที่คุณเบนเซ่ได้พูดไปแล้วว่าเรามาตั้งออฟฟิศอยู่ที่ญี่ปุ่นที่โตเกียวในปี94นะครับแล้วก็พัฒนาต่อมาเรื่อยๆจนวันนี้มีแชร์เรื่องบิมในญี่ปุ่นเนี่ยเป็นอันดับ1นะครับผมอันนี้ก็เป็นผังประเทศต่างๆที่ใช้นะครับก็ในเอเชียก็มีญี่ปุ่นนะครับฮ่องกงสิงคโปร์นะครับแล้วก็นี่ก็เป็นกลุ่มลูกค้าของทาง Graphisoft นะครับก็มีเช่น IKEA นะครับ Serbana Jurong นะครับ Nikken Sekke นะฮะ Kajima เป็นต้นนะฮะโอเคส่วนNemacheck เป็นบริษัทแม่นะครับก็จะมีทาง Graphisoft เนี่ยเป็นหนึ่งในกลุ่มของบริษัทนะครับนอกนั้นก็จะมี Allplan นะครับมี Solibri เป็นต้นนะครับผมโอเคถัดไปเรื่องของตัว ArchiCAD เนี่ยเอาไปทำงานตรงไหนได้บ้างนะครับก็ปกติแล้วเนี่ยก็จะบอกว่า ArchiCAD เนี่ยสามารถเอาไปทำงานได้ตั้งแต่ตอนที่เป็นทำ feasibility study เริ่มขึ้นโครงร่างลึกขึ้น mass นะครับทำ detail design ทำ conceptual design ทำ construction นะครับสามารถทำได้ตลอดเลยโดยที่มีเรื่องของตัว cloudเทคโนโลยีนะครับในการทำงานร่วมกันแล้วก็อย่างที่มีการพูดถึงเมื่อกี้ครับตัว ArchiCAD เองก็เป็น Open BIM นะฮะสามารถทำงานร่วมกันได้นะครับเช่นในนี้ก็มีโชว์เรื่องของ Rhino เรื่องของ Grasshopper นะครับหรืออย่างที่พี่ป้อมบอกสามารถทำงานร่วมกับทาง SketchUp ได้นะครับผมครับทีนี้หน้าตาของอันนี้เป็นภาพคร่าวๆนะครับเวลาอาจจะมีไม่เยอะผมอาจจะพูดได้ไม่หมดตัวที่เอาไปใช้งานนะครับอันนี้เป็นตัวอย่างนะครับตอนทำ FS เอาไปทำอะไรได้บ้างก็อาจจะเป็นการขึ้นแมสนะครับไม่ก็อาจจะเป็นรูปทรงเหลี่ยมๆมีเฉพาะผิวนอกนะครับเห็นฟาซาดอะไรอย่างเงี้ยแล้วก็พอ detail conceptual design ก็อาจจะเริ่มมีฟาซาดมีรายละเอียดของฟาซาดนะครับตัว detail design ก็จะเริ่มมีเรื่องของการถอดปริมาณได้และมีหน้าตาของ 2D อะไรอย่างนี้เป็นต้นนะครับพอในตอน construction ก็จะสามารถเอาไปลงรายละเอียดในการสร้าง shop drawing นะครับแล้วตอน operation เนี่ยก็จะเอาไปอัปเดตให้อัปเดตนะครับว่าเราเพิ่งรีโนเวทห้องเราเพิ่งซื้อเฟอร์นิเจอร์ใหม่อะไรพวกนี้เป็นต้นนะครับเพื่อใช้ในการบริหารจัดการอาคารนะครับโอเคเรื่องของดีเทลนะครับก็สามารถทำงานได้รวดเร็วนะฮะทำงานในส่วนของพารามิติกได้ทำงานในของจังชันได้นะครับใส่เรื่องของแมทเทอเรียลได้อย่างในภาพนี้ก็จะเห็นว่าสามารถบอกของเรื่องการจบงานของสถาปัตย์ของอินทีเรียของวิศวกรโยธาได้ว่าแต่ละคนจะมาจบงานที่ไหนนะครับผมแล้วก็การทำงานเนี่ยเราก็มองว่ามันทำงานได้เร็วขึ้นนะครับ
สมัยในปัจจุบันถ้าทำด้วย CAD เนี่ยอาจจะต้องมีทีมงานเยอะแต่ละคนทำแต่ละหน้าที่ไปนะครับแต่ว่าถ้าเป็นบีมแล้วเนี่ยสามารถจบงานด้วยตัวเองได้แล้วก็สร้าง 2D ออกมาได้เลยด้วยค่อนข้างครับสามารถทำด็อกคิวเมนต์ได้ง่ายขึ้นแก้ที่ 3D ปุ๊บ 2D ทั้งแปลรูปด้านรูปตัดจะถูกแก้ตามครับผมแล้วก็อันนี้เป็นสิ่งที่ Architect ฝันถึงนะครับมี Freedom of Shape เราสามารถทำเชฟอะไรก็ได้โดยที่ไม่ต้องอิงแกนระนาบ XYZนะครับผมถอดปริมาณก็สามารถถอดได้แม่นยำขึ้นนะครับผมแล้วก็เรื่อง Energy อันนี้ก็อยากจะพูดถึงนะครับเนื่องจากว่าเรามีเชฟของอาคารเรามี property ของ material เรารู้ว่าอาคารนั้นมันอยู่ตรงไหนของโลกโดนแดดเยอะเท่าไหร่ก็สามารถประมาณการใช้พลังงานนะครับ simulate การใช้พลังงานในแต่ละเดือนได้ครับผมแล้วก็สามารถทำเรื่องของ visualization ได้นะครับเรื่องของการทำงานเป็น teamwork นะครับมี office มี work at home work on siteนะครับแล้วก็มี stakeholder ต่างๆทั้งในส่วนของดีไซเนอร์ผู้รับเหมาโอนเนอร์สามารถทำงานร่วมกันได้บนบีมเซิร์ฟเวอร์นะครับผมแล้วก็สุดท้ายครับเรายืนยันว่าเราทำงานบนบีมโอเพนบีมนะครับซึ่งภาพนี้เป็นภาพของบริษัท Nikken Sekkei นะครับเป็นหนึ่งในลูกค้าของเราที่ญี่ปุ่นเป็นลูกค้ารายใหญ่เขาใช้ซอฟต์แวร์เกี่ยวกับบิมเนี่ยมากกว่า30ยี่ห้อนะครับแล้วก็ใช้คอนเซปต์ของ Open BIM ในการเอาโซลูชันที่ดีที่สุดของแต่ละคนเนี่ยมารวมกันนะครับเพื่อสดกันในการสร้างงานส่งมอบกับลูกค้าครับโอเคก็ประมาณนี้ครับผมครับผมเดี๋ยวผมปิดแชร์สกรีนครับผมใช้ไม่ค่อยเป็นครับโอเคเจอละครับครับขอบคุณพี่ก้องมากเลยครับก็เมื่อกี้จากการที่ดูพรีเซนต์เนี่ยผมว่าจริงๆทุกคนนะน่าจะเข้าใจArchicadอย่างเต็มที่แล้วครับผมดูนะครับแล้วก็น่าผมว่าที่อย่างผมเองผมดูผมน่าจะสงสัยในเรื่องของอนาคตมากกว่าฟิวเจอร์ที่เราจะเดินไปว่าเพราะว่าตอนนี้อย่างที่เราทราบคือทุกคนก็จะเริ่มเข้ามาใช้บีมกันนะครับมันก็จะมีปัญหาเกิดขึ้นมากมายอย่างประเทศไทยเนี่ยดร.ก้องก็ทราบดีพี่ป้อมก็ทราบดีว่าโอ้แต่ละคนพอเริ่มใช้บีมก็จะมีปัญหาเกิดขึ้นเนี่ยนะครับทางอย่างนี้ผมถามก่อนที่จะขอยกไมค์ให้กับพี่ป้อมนะครับดร.สรชัยครับไอประเด็นตรงเนี้ยตัว Archicad เองเนี่ยมีวิธีแก้ไขหรือว่ามีมุมมองยังไงไหมครับว่าจะคล้ายๆว่าเราจะพัฒนาให้คนของประเทศไทยนะครับสามารถใช้ซอฟต์แวร์ Archicad ได้มากขึ้นหรือว่าลดปัญหาที่เกิดขึ้นหน้าไซต์มากขึ้นอะไรอย่างเงี้ยครับพี่พอช่วยอาจจะขอพี่ก้องช่วยแชร์ตรงนี้หน่อยครับก็เรื่องนี้ก็เป็นหลักๆอย่างที่คุณเบนเซ่พูดถึงนะครับคือไม่อยากให้มองว่ามันคือซอฟต์แวร์ครับอยากให้มองว่ามันคือสกิลมันคือโนเลจซอฟต์แวร์เป็นเหมือนเครื่องมืออันนึงอ่ะเหมือนเราอยากจะเดินทางนะครับเราก็ต้องอาจจะต้องมีรถแต่ว่าสุดท้ายมันต้องมีคนขับรถด้วยเนาะทีนี้ปัญหาหน้างานเนี่ยจะแก้ไงใช่ไหมจริงๆแล้วมันคงเป็นเรื่องของ education นะครับซึ่งก็โซลูชันส่วนหนึ่งก็คือวันนี้แหละนะครับก็เราก็ดึง knowledge มาที่สถาบันการศึกษาเอาไปสอนคนที่จะเข้าไปทำงานในอนาคตนี่นะครับอันนี้ก็เป็นหนึ่งในโซลูชันอีกโซลูชันหนึ่งก็คือคนที่อยู่หน้างานก็จะควรจะต้องได้รับ
knowledge skill ในส่วนนี้ด้วยก็น่าจะประมาณนี้แหละครับแต่ว่ามันคงมันจากวันนี้ไปผมมองว่ามันจะมีบางไซส์นะที่เปลี่ยนแบบปรับครับแต่บางไซส์อาจจะช้าๆนะครับก็คงจะมีแนวโน้มของการปรับเพิ่มขึ้นเรื่อยๆครับครับผมครับผมขอบคุณมากครับท่านอาจารย์ก็ถ้าท่านผู้ฟังอาจจะถ้าท่านผู้ฟังคนไหนไม่ได้อยู่ในวงการบีมนะครับอาจจะงงคำถามผมหน่อยในความเป็นจริงท่านเนี่ยณเวลานี้ถ้าใครทำเกี่ยวกับบีมกันเยอะๆจะทราบว่าแบบเรื่องหน้าซ้ายเรื่องของการคอมมูนิเคชันของออฟฟิศกับตัวไซต์เนี่ยมันจะเป็นปัญหานิดหน่อยเกี่ยวกับเรื่องบีมนะครับทางผมว่าทางหลายๆบริษัทใหญ่ก็กำลังแก้ปัญหากันอยู่นะครับเพราะว่าตอนเนี้ยหลายๆบริษัทก็นำซอฟต์แวร์บีมเนี่ยเข้ามาใช้โดยเฉพาะ Archicad เนี่ยฮะก็ใช้กันอย่างแพร่หลายแล้วก็ในออฟฟิศเนี่ยผมเข้าใจว่าทีมที่ทำบีมเนี่ยพอจะแก้ปัญหาได้เกือบหมดละเรื่องของการเขียนแบบเรื่องของอะไรแต่ว่าทีนี้มันก็จะเป็นขั้นตอนต่อไปละในการที่จะทำการก่อสร้างนะครับก็อันนี้ผมไม่ถามลึกเพราะว่าวันนี้ถือว่าเป็นการให้ความรู้เบื้องต้นนะครับแล้วก็ในโอกาสต่อไปอาจจะเชิญดร.สรัชชัยกับเชิญพี่ป้อมเข้ามาคุยกันบ่อยๆนะครับแล้วก็อาจจะขอให้ช่วยสอนนักศึกษาแล้วก็สอนจริงๆอาจารย์ผู้สอนเองนี่แหละที่อยากจะให้พี่ๆช่วยมุ่งเน้นแต่แรกก่อนแล้วเราจะได้สามารถถ่ายทอดเรื่องต่างๆเนี่ยให้แก่นักศึกษารุ่นใหม่ๆได้นะครับก็อันนี้เดี๋ยวผมอาจจะขออนุญาตพี่สรัชชัยคุยกันอีกทีนึงตอนหลังพี่ป้อมพรีเซนต์เสร็จนะครับแล้วก็เราก็จะปิดงานกันนะครับครับผมพี่ป้อมครับขออนุญาตก็อันนี้เดี๋ยวผมขออนุญาตยกไมค์ตรงนี้ให้พี่ป้อมสักครู่หนึ่งนะครับแล้วก็จากที่เราคุยกันไว้แต่แรกนะครับพี่ก็วันนี้ก็ถือว่าเป็นโอกาสดีเลยที่เราจะได้เปิดตัวทั้งเปิดตัวพี่ป้อมเองนะฮะที่เพราะว่าพี่ป้อมจริงๆเนี่ยก็แล้วก็ต้องพี่สรัชชัยด้วยเนี่ยเข้ามาคุยกับผมบ่อยๆนะครับแล้วก็เราก็ได้มีการพี่ป้อมกับผมก็ได้มีการเวิร์กเอาเรื่องของความร่วมมือนะครับแล้วก็ตัวของแพลตฟอร์มที่เราอยากจะให้นักศึกษาของลาดกระบังนะครับจริงๆไม่ได้จำกัดว่าเป็นนักศึกษาสถาปัตย์เนาะพี่เนาะเราอยากให้นักศึกษาลาดกระบังเนี่ยได้มีโอกาสได้ใช้แพลตฟอร์มตัวนี้ด้วยกันนะครับแล้วก็กับบ้านสเก็ตอัพกับคณะสถาปัตย์นะครับผมพอดีผมอยู่ในหลักสูตรอินเตอร์นะครับสถาปัตย์อินเตอร์เราเนี่ยก็จะทำงานร่วมกันจนกว่าเดี๋ยวอาจจะมีตัวที่แพลตฟอร์มที่แบบสมบูรณ์ขึ้นยิ่งขึ้นเรื่อยๆในการที่จะออกมาให้นักศึกษาของราชกระบังได้ใช้นะครับภาควิชาอื่นก็สามารถใช้ได้นะพี่เนาะเราคุยกันว่าจริงๆใครอยากสร้างบ้านใครอยู่ในวงการที่เกี่ยวข้องกับการก่อสร้างก็ใช้ได้หมดเลยนะพี่เนาะใช่ครับแล้วเมื่อกี้พี่ก็เปิดประเด็นแล้วว่าเราน่าจะให้นักเรียนมัธยมเนี่ยสามารถใช้ได้ซึ่งเรามีdemonstration school นะครับนักเรียนม.ปลายนี่แหละของราชกระบังเองเนี่ยเดี๋ยวจะลองเชื่อมต่อไปแล้วก็เอาไปให้เขาลองใช้กันเพราะว่ามีพาธเวย์ที่เขาสนใจที่จะเข้ามาเข้าสถาปัตย์หรือเข้าวิศวะนะครับโอเคครับครับครับอันนั้นเดี๋ยวผมขออนุญาตยกเวทีนี้ให้พี่ป้อมขอบคุณมากเลยครับพี่ป้อมครับได้ครับผมโอเคอาจารย์ได้ยินเสียงผมนะครับอาจารย์ชัดเจนครับพี่โอเคก็ประมาณสัก20นาทีนะผมว่านะครับประมาณนี้20นาทีนะครับไม่เกินนะครับโอเคครับไม่ทราบว่าอาจารย์เห็นหน้าจอผมไหมครับตอนนี้ครับเห็นครับชัดเจนครับพี่โอเคก็เดี๋ยวผมวันนี้ก็รู้สึกเป็นเกียรติมากนะครับที่เราได้มานะครับมีส่วนร่วมในการพัฒนาประเทศไทยนะครับผ่านการ MOU ครั้งนี้แต่ก่อนอื่นต้องบอกไว้ก่อนว่าผมปีนี้เราเซ็น MOU กับเทคนิคนะครับลพบุรีแล้วก็เทคนิคกาฬสินธุ์ด้วยครับแล้วก็เร็วๆนี้เราจะเซ็น MOU กลับมาในเชียงใหม่นะคณะนะครับวิศวกรรมสิ่งแวดล้อมซึ่งผมเองก็เป็นลูกม่อที่นั่นนะครับก็ขอบคุณรู้สึกเป็นเกียรติมากนะครับก็จริงๆแล้วเนี่ยสิ่งที่ผมจะมาพูดวันนี้นะครับก็คืออยากจะเปลี่ยนมุมมองของการใช้โปรแกรมสเกลอัพในประเทศไทยเป็นความเชื่อที่ค่อนข้างจะผิดนะครับหลายเรื่องเลยเกี่ยวกับสเกลอัพวันนี้ถือโอกาสมาพูด
นะครับก็ต้องบอกไว้ก่อนว่าจริงๆแล้วนะวันนี้บิมเนี่ยมันเป็นผมเรียกเป็นบัฟเวิร์ดด้วยบางคนท่องได้แต่ไม่รู้ว่าบิมคืออะไรนะครับก็จริงๆผมเชื่อในโลกเรื่องของสตาร์ทอัพก็คือการทำสิ่งใหม่ๆยุคนี้เขาเรียกสตาร์ทอัพนะครับสตาร์ทอัพก็คือการทำเริ่มต้นใหม่ๆท่านบิมเนี่ยจริงๆนะผมมองว่ามันคือการเปลี่ยนพฤติกรรมเลยนะนะครับอะไรก็ตามที่เปลี่ยนพฤติกรรมคนอะไรที่เปลี่ยนนะครับการกระบวนการทั้งหมดรวมกันเนี่ยผมเรียกสตาร์ทอัพนะครับดังนั้นการที่เราจะเปลี่ยนใครก็ตามเนี่ยให้ทำบิมเนี่ยนะครับเริ่มแรกเลยเนี่ยเขาต้องมีการเปลี่ยนพฤติกรรมก่อนนะครับเราจะมีความเชื่อว่าอะไรก็ตามที่มันง่ายนะครับมันจะทำให้เกิดแรงผลักดันให้เปลี่ยนมากขึ้นโดยเฉพาะเด็กๆนะครับที่เข้ามาร่วมนั้นเราจึงมีแนวคิดเรื่อง Easy BIM นะครับอาจารย์ลองดูคลิปนี้ก่อนนะหรือทุกคนลองดูคลิปนี้นะครับทุกคนคงรู้เหตุการณ์หนึ่งนะจำได้ใช่ไหมครับว่าเดี๋ยวผมว่ามีเหตุการณ์ที่โอ้โหสะเทือนโลกมากนะครับเรือไปติดอยู่นี่คือการ illustrate ครับหรือการ demonstrate ครับเหตุการณ์ขึ้นบนสกิลับครับนี่คือ open source ครับผมสามารถจะมาขับเรือได้เหมือนเล่นเกมผมใช้เวลาทำจาก open source นะครับ GD warehouse เนี่ยผมโหลดมาเลยนะครับมีเรือลำนี้อยู่จริงแล้วผมก็โหลดจาก Google Earth มาแล้วผมก็ไปโหลด plug in ที่ชื่อ Energy Physics มาทั้งหมดผมใช้เวลาทำประมาณ15นาทีครับ welcome to the new world ครับแน่ดีครับรุ่นผมเนี่ยจะทำแบบนี้ได้ต้องจ่ายเงินเป็นแสนครับเห็นไหมครับว่านี่คือโลกที่เกิดขึ้นเราอยู่ในจุดที่มนุษย์นะครับหรือคนส่วนใหญ่เนี่ยกับเทคโนโลยีเนี่ยไม่ทันกันครับนั่นเป็นมิชชั่นของบ้านสกิลอัพเลยครับที่จะพิสูจน์พรูฟว่านะครับเราสามารถเปลี่ยนแปลงได้ครับเด็กๆดูนะที่ทำได้ฟรีนะครับทุกคนดูนะว่างานระบบเนี่ยหลายคนบอกว่าเฮ้ยทำบิมงานระบบเนี่ยมันยากมากนะครับมันต้องทำ 3D โมเดลต้องทำดัตต้าเบสทุกคนดูการดีไซน์ของเราครับดูเวลานะครับอันนี้ fast forward นะครับประมาณ 1.5 เท่าครับเราใช้หลักการ drawing ครับคือแต่ database จะมีหมดนะแต่ให้เห็นนะครับว่าอันนี้คือเป็นเครื่องมือที่เราพัฒนาร่วมกับประเทศเวียดนามครับเราใช้หลักการคือ object based model ครับแล้วก็ลากเส้นเหมือน CAD ครับข้อหมายคืออะไรคนที่ใช้ CAD อยู่เดี๋ยวบอกเสียงนิดนึงครับคนที่ใช้ CAD อยู่ครับก็ไม่ต้องเปลี่ยนอะไรมากนะครับแต่แค่ลากเส้นอย่างเดียวแล้วจากนั้นมาก็แค่กำหนดเส้นท่อเด็กๆกันครับบอกเลยว่ารับ job พ่อได้เลยนะถ้าพ่อต่อท่อนะตอนเย็นกลับมานะหลังเลิกเรียนนะครับเอาปั๊กอินนี่ไปนะปุ๊บขึ้นเส้นกดโป้งเดียวรันดูนะครับเรียบร้อยเสร็จแล้วครับแล้วพ่อกลับมาตอนเย็นครับพ่ออยากให้เปลี่ยนแบบครับเด็กก็แค่เปลี่ยนแบบครับแค่ลากเส้นใหม่อ็อบเจกต์ก็มาครับและนี่แหละครับคือที่เราเรียกว่า easy beam ครับมัน easy and fun นะครับซึ่งโอ้โหกว่าคนจะเรียนโปรแกรมบีม MVP ได้นี่ต้องไปเทคคอร์สกันหลายนานนะครับนะอ่ะโอเคนะครับเดี๋ยวผมขอไปต่อนะแล้วนี่คือจุดเริ่มต้นของแนวคิดครับนี่คือเด็กที่อายุน้อยที่สุดที่ผมเคยสอน SketchUp ครับเขาสร้างหุ่นยนต์ครับแล้วบังเอิญหุ่นยนต์นี้ชื่อหุ่นยนต์แห่งความเชื่อด้วยนะครับถ้าดูเมื่อกี้นะครับบอดี้สแลมเลยนะครับผมฟาดหัวนิดนึงนะครับมีคลิปยาวมากเด็กคนนี้ครับสร้างเกมพรีเซนต์งานครับในขณะที่ผู้ใหญ่ทุกคนนะครับบอกว่าผมไม่สามารถจะสร้างเกมพรีเซนต์งานได้เด็กคนนี้ครับใช้เวลา18ชั่วโมงครับสร้างเกมพรีเซนต์งานได้ครับผมว่าหลายคนที่ดูคลิปนี้อยู่นะครับอาจจะดูย้อนหลังนะลองถามตัวเองนะครับว่าเราตื่นเช้ามาเราทำเด็กคนนี้ได้ไหมเด็กคนนี้บ้านไม่มีคอมพิวเตอร์ครับเด็กคนนี้โอกาสทางการศึกษาน้อยกว่าคนในเมืองอีกเด็กในเมืองหลายคนทำไม่ได้เลยนะครับเด็กคนนี้ทำได้ยังไงครับให้แล้วผมขออนุญาตแชร์งานผู้ใหญ่นะเดี๋ยวผมขอโชว์ให้ดูครับเดี๋ยวผมขอเล่นไปก่อนเดี๋ยวผมอธิบายอีกทีครับณวันนี้นะครับเรามีแนวคิดนะครับที่จะใช้โปรแกรม SketchUp ครับในการพัฒนาการศึกษาไทยต้องขอบคุณนะครับหมายเลขรัฐบาลมากนะครับที่สนับสนุนเรานะองค์ความรู้ของเราที่มีนะครับตลอดหลายปีที่ผ่านมาครับเรามีหลายแพลตฟอร์มนะครับบ้าน SketchUp เรานะครับเยอะแยะมากมายเลยนะเรามีโหเยอะมากนะครับณวันนี้เราเป็นนะครับคอมมูนิตี้ที่ใหญ่ที่สุดในโลกอันนี้ผมคอมแพร์ให้ดูนะครับว่าแรงกิ้งของเราเนี่ยนะครับแม้จะมีคนที่ติดตามเรานะครับ
คือตอนนี้ประมาณ 108,900 แล้วนะแต่ engagement ของเราครับอันดับหนึ่งของโลกนะในเรื่องของการใช้งาน3มิตินะครับนั้นความหมายคือในแต่ละวันครับจะมีคนคือ engagement ของเราเนี่ยประมาณ 10,000 นะครับมีคนสอบถามเยอะมากนะครับมีคนทักเข้ามามีคนแชร์ข้อมูลเรานะครับเยอะมากจนวันนี้นะครับเราได้ติดต่อจากทิมเบิลให้กลายเป็นนะครับตัวแทนการสอนนะจากอเมริกาครับผมไปเร็วๆนะครับเรามีการสอนนะครับซึ่งปัจจุบันเนี่ยนะครับสเก็ตอัพเนี่ยมันไม่ใช่แค่เพียงนะครับเป็นโปรแกรมเด็กเล่นอีกแล้วครับวันนี้นะครับเราได้นะครับไซคอนแทคนะโปรเจกต์สำคัญนะครับอย่างกรณีนะครับหลายคนอาจจะนะครับไม่รู้นะว่าณวันนี้เองนะครับทีมงานก่อสร้างร้าน Amazon นะครับได้ตัดสินใจนะครับใช้ SketchUp ในการทำ Concept Design แล้วก็ Design Development นะครับซึ่งเป็นเครื่องมือเสริมบน SketchUp ที่พัฒนาโดยทีมงานบ้าน SketchUp ครับตาเพชรนะครับนี่คือบริษัทขนาดใหญ่นะหลายคนบอกว่าเรียน SketchUp ไปแล้วจะไปทำอะไรนะครับดูแล้ว Amazon นะครับตอนนี้มาดูตาเพชรตาเพชรนี่คือตาเพชรครับก็ Sizing ก็เป็นน้องๆ CPAC นะครับก็ตอนนี้นะครับตัดสินใจนะครับพัฒนาการทำงานบนโปรแกรม SketchUp Data Boot Database อะไรเนี่ยนะครับทำบน SketchUp หมดเลยจ้างเราทำ Plug-in นะครับรวมถึงการพัฒนานะครับกระบวนการแบบว่าบริหารงานก่อสร้างด้วยนะครับบนแพลตฟอร์มนะครับ CPAC นะครับมีโครงการเล็กๆกับเรานะนี่คือ CPAC นะครับมีบริษัทมหาชนเลยนะก็ให้เราทำทดลองนะครับเป็นโปรแกรมบิมง่ายๆในการทำนะครับการคำนวณโครงสร้างพื้นคอนกรีตนะครับนะอันนี้เราทำงานร่วมกับอาจารย์ยุทธนาท่านพิมพ์ทองนะครับ Quick Design นะครับก็เป็นโปรเจกต์แรกเลยนะครับของบริษัทนะครับที่เป็น developer นี่เจ้าแรกเลยนะครับพัทยา property นะครับได้ให้เราร่วมนะครับในการพัฒนานะครับ BIM นะครับ tool ในการใช้โปรแกรม SketchUp เนี่ยแหละในการบริหารนะครับเฟสที่1เนี่ยเป็นเรื่องการทำ database ในการคิด BOQ นะครับโอเคอาจารย์ผมขอเข้ารูปแบบเลยเนาะนะครับเพราะว่าเวลามันสั้นมากแล้วก็ผมอยากเห็นภาพนะครับเรามีเรือธงในวันนี้ครับวันนี้ผมขอโชว์นะครับอาจารย์ที่เสียผมนะครับอาจารย์เบียร์ครับโอเคนะครับก็เรามีแพลตฟอร์มเยอะมากนะครับจนวันนี้ครับเราได้ทดลองทำนะครับ MVP นะครับ Minimal Viable Products นะครับชื่อว่านะครับพระจอมเกล้าลาดกระบัง2 BIM 2นะครับซึ่งเราทำขึ้นมาแล้วตอนนี้พร้อมใช้งานนะครับให้กับนักศึกษาและก็เรามีอีกตัวนึงครับอีกตัวหนึ่งนี่เป็น learning platform ครับทำบน SketchUp ครับใช้ในการลิงก์ข้อมูลในการเรียนรู้ครับเดี๋ยวเรามาดูนะว่ามันทำงานยังไงนะครับเดี๋ยวผมขออนุญาตโชว์ให้ดูนะครับถ้าเด็กๆนะครับเข้ามาทำงานสมมติอันนี้คือวันแรกที่ผมมาเข้ามาทำงานนะครับแล้ววันดีบังเอิญเนี่ยเจ้านายบอกว่าให้ทำอะไรบางอย่างครับเขาสามารถที่จะเข้าไปที่นะครับเครื่องมือนะครับที่เขาได้มาจากมหาลัยนะครับจากนั้นนะครับเขาสามารถจะไปดาวน์โหลดโมเดลบิมหรือดัตเตอร์เบสของอะไรต่างๆได้นะเดี๋ยวผมขอโชว์ให้ดูนะครับอันนี้คือโมเดลที่เด็กสร้างขึ้นมาครับนะครับนี่คือโมเดลซึ่งทางณปัจจุบันเนี้ยหลายคนนะครับก็บอกว่าเฮ้ยสเก็ตอัพเนี่ยทำแบบนี้มันเรื่องปกติแล้วโปรแกรมค่ายไหนก็ทำได้แต่ทุกคนดูนะความแตกต่างครับหลายคนนะครับไม่รู้นะครับว่าเราสามารถ embed information ได้ดีครับคำหมายคือผมอยากรู้จังว่าลูกบิดตัวเนี้ยไม่ใช่ลูกบิดครับเนี่ยไอตัวบันทับเนี่ยสั่งที่ไหนครับเราสามารถจะฝังข้อมูลครับอันนี้คือความเชื่อที่ผิดนะครับ SketchUp ไม่ใช่แค่โปรแกรมเขียนเล่นๆอีกแล้วครับเราสามารถฝากข้อมูลบนคลาวด์แบบฟรีครับบางทีจะใช้โปรแกรมของฝรั่งราคาแพงนะเอ๊ะผมอยากรู้ประตูนี้แบบก่อสร้างคืออะไรครับกดนี่คือการอินทิเกชันง่ายๆนั้นเด็กมัธยมครับม.5 ม.6 ที่สามารถที่จะสร้างโมเดลเป็นถ้าเขาเรียนรู้อีกนิดนึงเขาสามารถจะฝังอินฟอร์เมชันง่ายๆเข้าไปครับและสามารถจะแชร์ data ได้ผมสามารถจะรู้แล้วว่าหน้าต่างตรงนี้ครับสเปคอยู่ไหนครับ Welcome to BIM ครับeasy beam ครับ everything easy and fun ครับนี่ครับขนาดที่ณวันนี้เองหลายคนต้องไปเรียนคอร์สเป็น 5-6 เดือนนะครับเพื่อจะอะไรเพื่อจะหาการลิงก์ data แบบนี้แต่จริงๆณวันนี้ครับทุกอย่างมันเป็น open หมดแล้วแค่เด็กๆนะครับที่เขามีความใฝ่ฝันอยากจะทำอะไรบางอย่างถ้าเขาตั้งใจเขาทำได้นะครับแล้วมันง่ายด้วยนะครับอ่ะดูต่อหรือแม้แต่นะครับ
อาคารตัวเนี้ยนะครับคือถ้าเด็กรับทำแบบนี้แล้วก็ส่งต่อไปแล้วมันยังมีเขาเรียกว่าอะไรครับการฝังอินฟอร์เมชันเรื่องการดูแลด้วยนะครับ PM FM นะเราสามารถจะเอางี้ผมสามารถจะดูแบบเหล็กตัวนี้ได้ครับนะครับนี่เสาต้นนี้ครับ database คืออะไรเด็กๆสามารถที่จะสั่งฝังตัวนี้ได้ผมสามารถจะสอนเด็กๆนะครับหรือทุกคนเนี่ยให้สามารถจะฝัง data และสามารถจะลิงก์ AutoCAD กำหนดข้อมูลพารามิเตอร์ต่างๆนะครับใส่เข้าไปได้อย่างง่ายดายนี่คือโปรแกรมเด็กเล่นนะ Once Upon a Time นะครับมันคือโปรแกรมเด็กเล่นและณวันนี้เด็กก็ยังเล่นอยู่แต่มันมีฟีเจอร์ที่ผู้ใหญ่สามารถเล่นได้ครับผมสามารถที่จะรู้เลยว่าครั้งสุดท้ายที่ซ่อมมิเตอร์ตรงนี้อยู่ที่ไหนใครซ่อมครับกดตรงนี้ครับอันนี้คือสิ่งที่เด็กๆจะทำได้นะครับทันทีนะครับผมว่าเทคคอร์สไม่เกินสัปดาห์เดียวทำได้เลยขอให้สร้างโมเดลเป็นนะครับอันนี้คือฟรีหมดนะโอเพนซอร์สหมดนะครับกดข้อมูลบำรุงภาษาครับด้วยหลักการ QR code ด้วยหลักการที่เราสามารถจะทำมีคลาวด์นะโอเพนแบบฟรีๆนะครับเอามาใช้เราสามารถจะสตาร์ทให้เด็กๆนะครับสามารถที่จะเลิร์นนิ่งสิ่งเหล่านี้เราสามารถจะดูการโอเปเรตแบบเรียลไทม์ได้นะครับจริงๆเรียกว่าเซมิเรียลไทม์ครับเป็นแบบแบตช์โดยการกดไปที่ข้อมูลโอเปเรตณวันนี้นะครับมันโอเพนมากๆนั้นความหมายคือสกิลอัพเนี่ยนะครับมันเป็นจุดเริ่มต้นที่ดีไม่ว่าผู้ใหญ่หรือเด็กๆนะครับที่เราจะเข้าไปนะครับคือในอดีตเนี่ยถ้าผมจะโอเปเรตอะไรบางอย่างเนี่ยนะครับการจะได้มาซึ่งกราฟแล้ววิเคราะห์เนี่ยอย่างเงี้ยครับอาการแบบนี้เขาเรียกเผาปุ๊บเนี่ยมันมีปัญหาละในอดีตเนี่ยมันจะเป็นเชิงลับพังก่อนค่อยซ่อมหรือมีความเสี่ยงจะพังแล้วค่อยซ่อมแต่ณวันนี้นะครับเราสามารถจะใช้ QR code ที่เป็น open source free เราสามารถจะทำลิงก์นะครับอาจจะใช้ Google Drive ก็ได้หรือใช้ Cloud ฟรีก็ได้หรือราคาไม่แพงก็ได้สามารถลิงก์อินฟอร์เมชันเหล่านี้นะครับเขาเรียกตัว i information เข้ามาที่โมเดลนะครับเพื่อสร้าง BIM โมเดลครับณวันนี้ต้องบอกไว้ก่อนว่า SketchUp เป็น Little BIM นะครับมันสามารถจะเอา BIM เนี่ย information นะครับมาในความคือนี่แหละครับคือโมเดล BIM จริงๆที่เด็กๆสามารถทำได้นะครับอ่ะโอเคซึ่งณวันนี้นะครับเครื่องมือทูลต่างๆเนี่ยมันพัฒนาได้เรื่อยๆครับSketchUp เนี่ยมันเหมือน Android ครับมันออกแบบมาให้สามารถจะพัฒนาเครื่องมือได้แต่แค่คนไทยเราไม่ค่อยรู้เฉยๆทุกคนดูโมเดลตัวนี้ครับเด็กๆสามารถจะเด็กๆหรือทุกคนนะครับที่เรคคอร์ดกับเรานะสามารถทำแบบนี้ได้ทันทีนะครับสร้างโมเดลขึ้นมาครับแล้วก็กด Quick BOQ จากนั้นครับ database ครับณวันนี้เวอร์ชันแรกของเราเนี่ยตอนนี้เราทำเสร็จแล้วนะคือการทำแบบโลคอลก่อนแล้วจากนั้นมาครับเราสามารถกดหลายคนมีความฝันนะครับว่าเราจะสามารถปริ้น BOQ ได้แล้วเช็คโลเคชันเบสได้บนโปรแกรมราคาไม่แพงและเด็กเล่นได้นะครับณวันนี้ทุกคนได้สิทธิ์นั้นเดี๋ยวนี้แล้วครับเรากำลังทำงวดงานและแผนการก่อสร้างนะครับคล้ายๆ Microsoft Project นะซึ่งน่าจะเสร็จภายในปีหน้าครับความหมายคืออะไรผมอยากรู้ว่านะครับเหล็กนี่ครับอยู่ตรงไหนหลังคาเรามีเหล็กตัว C 100x50 อยู่ตรงไหนครับมันโชว์โลเคชันเบสครับแล้วบอกปริมาณวัสดุด้วยความหมายคือผมแก้โมเดลปุ๊บนะครับ database ตรงนี้มันจะเปลี่ยนตามทันทีครับนะครับผมว่ารู้เลยว่าผมต้องสั่งนะครับอะไรอ่ะปูนขาวกี่กิโลครับตรงนี้เห็นไหมครับปูนซีเมนต์กี่กิโลนะครับรวมถึงนะครับผมสามารถที่จะส่ง Excel ไปแบบนี้อันนี้คือนะครับสิ่งที่เด็กๆจะทำได้นั่นความหมายคือด้วยการเซ็น LOU คราวนี้นะครับเราจะผลิตเด็กที่มีทักษะที่ผมบอกอะครับที่ผมโชว์ทั้งหมดเมื่อกี้สร้างโมเดลคอนเซปต์พรีเซนต์งานด้วยแอนิเมชันกราฟิกนะครับที่แบบว่าเป็นเรือติดแล้วทำได้ภายในเวลา15นาทีเด็กๆหรือทุกคนสามารถที่จะนะครับสร้างโมเดลโดยการลากอ็อบเจกต์มาวางแล้วกดเป็น BOQ ออกมาจริงๆทำได้ถึงเริ่มการแบ่งงวดงานนะครับรวมถึงการสั่งของด้วยซึ่งณวันนี้เรายังพัฒนาอยู่นะครับดูหน้าตาฟอร์มของ BOQ ครับกำหนดชื่อทั้งหมดนี้ครับผมเรียกว่า easy beam ครับ because it easy and fun ครับที่บอกไว้นะครับ SketchUp มัน easy and fun แต่มันขาด productive และนี่แหละครับคือ easy beam นะครับซึ่งวันนี้เราเป็นนะครับเป็นโครงการแรกๆที่เรานำแนวคิดนี้เข้ามาสู่นะครับการศึกษานะครับนี่เห็นไหมครับว่ามันเรียงแบบนี้ดีแบบบ้านหลังนี้ราคา1.5 ล้านครับบ้าน110ตารางเมตรตารางเมตรละ10,000กว่าบาทนะครับซึ่งตรงนี้คือหลักการง่ายเราสามารถที่จะนะครับดึงอ็อบเจกต์นะครับตอนนี้เรากำลังพัฒนาโครงการอยู่นะคือการดึงอ็อบเจกต์เบสโมเดลขึ้นมานะครับจาก Product Connect ซึ่งนะวันนี้เราทำขึ้นมาเป็นของทางนะครับลาดกระบัง Connect นะครับ
ซึ่งเดี๋ยวผมจะดึงดัตต้าเบสของ SCG นะณวันนี้ SCG นะครับใช้บริการเราอยู่นะ SCG กัมพูชานะครับตอนนี้คนไทยไม่ใช้นะแต่ SCG ใช้นะครับที่กัมพูชาครับผมลากเฟอร์นิเจอร์มาเดี๋ยวสักครู่นะครับคือเปิดหลายไฟล์บางทีมันลิงก์กันอยู่ครับเดี๋ยวปิดก่อนพอดีเปิด2ไฟล์ครับอาจจะมาไฟล์นึงเดี๋ยวสักครู่นะครับซึ่งนี่คือสิ่งที่นะครับทาง SCG นะครับทำกับเราซึ่งอนาคตจะเห็นอย่างนี้เยอะมากครับเด็กๆเนี่ยนะครับจะต้องแบบว่าเรียนรู้เหล่าสิ่งเหล่านี้ครับแล้วโลกมันเร็วขึ้นเยอะนะครับ Open Source ครับมันเข้ามาเยอะมากครับผมเอาตู้มาวางนะครับ Working นะครับ Play the work นะเห็นผมบอกว่าครับทำงานเหมือนเล่นเกมครับแล้วก็เด็กๆสามารถจะรับจ้างทำออบเจกต์กับเรานี้ได้นะครับนี่ Dynamic Component Option ครับแล้วก็เด็กๆสามารถจะใส่ฝัง Data ให้ได้นะครับนี่ Option แล้วก็ฝัง Data ได้ Information ได้นะครับแล้วก็สุดท้ายอย่ารู้ BOQ ครับกดนี่คือทักษะนะครับแล้วก็กดปุ๊บมันก็จะรันวัสดุให้แล้วก็เสร็จนะครับประมาณนี้นะครับอาจารย์เพราะว่ามันเป็นสิ่งที่คิดว่าน่าจะมีประโยชน์ครับผมอาจารย์เดี๋ยวผมส่งมอบอาจารย์ต่อครับผมครับขอบคุณมากเลยครับพี่ก็โหผมว่าได้ความรู้นะครับแล้วก็เปิดมุมมองให้กับทุกๆคนนะครับเพราะว่าเรื่องของการใช้บิมเนี่ยจริงๆมันเป็นที่ถกเถียงนะครับพี่เพราะว่าส่วนใหญ่เนี่ยก็พอใช้สักพักก็จะเริ่มกลัวเพราะว่าจริงๆข้อมูลมันเยอะมากเลยนะครับแล้วก็คือผมก็ได้หลายกระแสนะพี่นะมันมีบางกระแสก็คือผู้ใช้เนี่ยจำเป็นต้องรู้ดีอ่ะรู้ทุกอย่าง1 2 3 4รู้ให้หมดอะไรเงี้ยนะครับแล้วก็ต้องกลัวเรื่องความผิดพลาดของข้อมูลด้วยอะไรเงี้ยนะครับแต่ว่าถ้าจากที่พี่ป้อมทำให้ดูเนี่ยผมว่าโอ้โหทุกคนน่าจะเข้าถึงบิมกันได้ง่ายขึ้นแล้วก็มีมุมมองที่เข้าใจเทคโนโลยีปัจจุบันดีขึ้นนะครับพี่ครับผมก็โอ้ต้องขอบคุณทั้งสองท่านมากนะฮะในวันนี้ก็โอ้โหผมว่าเราประมาณชั่วโมงหนึ่งรวมกันทั้งสองท่านผมว่าเต็มอิ่มนะครับพี่กับกระบวนการในวันนี้มากๆนะครับแล้วก็ผมเองเนี่ยว่าเราเหลือเวลาอีกสักนิดหน่อยผมอยากจะชวนพี่ๆคุยกันเล็กๆน้อยๆนะครับเป็นคำถามปิดท้ายแล้วก็เดี๋ยวเราน่าจะปิดงานกันแล้วแต่ว่าจากที่เมื่อกี้ผมฟังมาเองอ่ะผมก็พอจะสรุปได้นะฮะจริงๆแล้วก็คืออย่างที่เมื่อกี้ตั้งแต่คุณเบนเซ่คุยแล้วก็มาจนถึงจุดนี้นะครับก็คือพวกเราตอนนี้ก็เริ่มจะลงไปถึงระดับของเด็กมัธยมใช่ไหมฮะในการที่จะเริ่มเข้าใจกระบวนการก่อสร้างซอฟต์แวร์ต่างๆนะครับแล้วก็จะอาจจะพัฒนาขึ้นมาจนเขาไปสามารถทำอาชีพได้นะครับก็โอ้โหจริงๆแต่ส่วนในเรื่องของปลั๊กอินในเรื่องของซอฟต์แวร์เนี่ยผมคุยกับพี่ป้อมบ่อยอยู่แล้วผมทราบคือด้วยรูปแบบบริษัทของบ้านสเกตอัพเนี่ยเป็นสตาร์ทอัพที่ถือว่าเป็นมันเกินเป็นสตาร์ทอัพยังครับพี่จริงๆมันหมดยุคสตาร์ทอัพไปแล้วนะใช่ไม่ครับจริงสตาร์ทอัพเนี่ยมันเป็นบล็อกเวิร์ดแล้วแต่จริงๆผมคิดว่ามันเป็น SME กึ่งสตาร์ทอัพดีกว่าครับนะครับครับใช่เป็น SME กึ่งสตาร์ทอัพครับก็คือเป็น SMEแต่ใช้แนวคิดของสตาร์ทอัพครับเข้าไปช่วยครับ build measure learn ใช่ไหมครับ design thinking อยู่แล้วถูกไหมครับเป็นคือสตาร์ทอัพก็ใช้หลักการ design thinking เหมือนกันนะครับ build measure learn นะวนลูปไปเรื่อยๆครับก็เนี่ยตั้งแต่คุยกับพี่ป้อมตั้งแต่รู้จักกับพี่ป้อมตั้งแต่แรกเลยนะครับจนถึงทุกวันเนี้ยผมก็เห็นพี่ป้อมพัฒนาหลักสูตรตอนนี้ครับพัฒนาซอฟต์แวร์ต่างๆแล้วก็พยายามจะเอาเรื่องต่างๆเหล่านี้เข้าไปเป็นหลักสูตรของแต่ละมหาลัยนะครับก็ใช่ครับยินดีมากเลยนะครับพี่แล้วก็เนี่ยอย่างแล้ววันนี้เราก็ได้ดร.ก้องด้วยนะฮะช่วยครับผมโทษทีจะด้วยดร.ก้องช่วยสวัสดีครับครับได้ดร.ก้องเนี่ยดึงจริงๆต้องคือเหมือนกับเป็นตัวแทนของบริษัทกราฟิกซอฟต์ด้วยนะครับแล้วก็บริษัททีมด้วยจริงๆทั้ง2บริษัทนี้ก็โอ้โหเรียกว่าในวงการนี้ก็เป็นบริษัทที่จริงๆผมว่าเด็กๆน่าจะอยากเข้าไปฝึกงานนะพี่ปีนี้เรามีเด็กฝึกงาน22คนครับเราเปลี่ยนเบสแคมป์เรากลายเป็นค่ายทหารเลยครับโอ้บิมเบสแคมป์เลยครับ
ขอเดี๋ยวขอนักศึกษาของราชบัณฑิตเข้าไปด้วยนะพี่นะ Everyday is Resort ครับอาจารย์ที่นี่ครับเราให้เด็กมีความสุขในการ create something ครับแล้วก็น่าอยู่ครับที่นี่น่าอยู่ยินดีมากๆเลยครับพี่ผมก็หวังว่าเดี๋ยวหลังจากวันนี้นะครับเรา MOU กันเรียบร้อยแล้วแล้วก็เดี๋ยวเราน่าจะมีโปรเจกต์สนุกออกมาร่วมกันนะครับก็จริงๆในฝั่งของกราฟิกซอฟต์นะครับพี่การใช้โปรแกรมอาร์คิแคดเนี่ยช่วงแรกๆผมว่าก็มีคนกลัวนะดร.สรัชชัยผมว่ามีคนกลัวเยอะในการใช้เพราะว่ามันก็ดูจะยากแต่ล่าสุดเนี่ยอาจารย์ผมอาจารย์ที่อินเตอร์ของผมเนี่ยอาจารย์ฝรั่งผมเนี่ยเขาก็มาโชว์เลยจังเดียนี่ไงอยู่ๆก็ดึงปุ๊บปรับได้เลยโครงสร้างหลังคาหรือว่าตัวโครงสร้างกำแพงเดี๋ยวนี้จับงอได้เลยอะไรเงี้ยนะครับแล้วก็เปลี่ยนได้ทันทีผมเหมือนที่เมื่อกี้พี่ป้อมโชว์ในeasy beam ของพี่ป้อมเลยเปลี่ยนปุ๊บแล้วมันก็เจเนเรตขึ้นมาเลยคือผมว่าArchicadดีที่สุดแล้วนะในเรื่องของการสร้างบ้านนะแนววิผมนะครับเพราะว่าง่ายครับครับครับกล้องเรายังไงต่อดีครับหลังจากนี้อ๋อก็ครับก็มีคำถามอะไรเพิ่มเติมไหมครับหรือยังไงเดี๋ยวผมดูจากFacebook นิดนึงฮะเผื่อจะมีคำถามผมก็ศึกษาบินจากดร.ก้องนี่แหละนะครับดูภาวะดูพรีเซนต์ของดร.ก้องเลยครับหลายเรื่องเลยขอบคุณมากครับขอบคุณเยอะครับขอบคุณครับนี่ผมก็เรียนรู้จากพี่ๆทั้งสองคนนะเยอะมากต้องขอบคุณมากเลยครับแล้วก็เดี๋ยวผมว่าในเชิงของกราฟิกซอฟต์กับทางลาดกระบังเนี่ยน่าจะเป็นเริ่มต้นในการเทรนก่อนนะครับพี่เนาะแล้วก็ขอผมก็จะขอนักศึกษาเรานะฮะทั้งจริงๆคือพอดีผมมาเบสมาจากนานาชาติก็เลยแต่ในความเป็นจริงแล้วเนี่ยผมรู้สึกว่าทั้งนักศึกษาภาคภาษาไทยนะครับนักศึกษานานาชาติแล้วก็รวมนักศึกษาวิศวะด้วยเนี่ยผมว่าน่าจะเข้ามาร่วมกับเราตรงนี้ได้แล้วก็ทั้งของกราฟิกซอฟต์และของบ้านสเกตอัพด้วยนะครับพี่ยังไงผมฝากพี่ๆทั้งสองท่านเอ็นดูลาดกระบังด้วย เอ็นดูหลักสูตรเราด้วยนะครับก็เดี๋ยวผมแอบดูคำถามถ้าเกิดนะฮะเด็กๆมีคำถามจากทางบ้านหรือเปล่าไม่รู้นะครับ ผมแอบถามนิดนึงสิครับคำถามตอนนี้ผมว่าทุกคนน่าจะอยากถามคือมันมีความเป็นไปได้แค่ไหนที่อีกหน่อยมันจะมีคล้ายๆพูดถึงเป็นโอเพนบิมจริงๆที่จะแบบว่าไม่ต้องอิงซอฟต์แวร์ไหนมากเป็นพิเศษอะไรเงี้ยอย่างที่ปกติเราใช้ IFC กันอยู่ถูกไหมครับพี่แต่ว่ามันมีทางที่มันจะแบบมีโอเพนสำหรับประเทศไทยหรืออะไรเงี้ยไหมครับโอเคให้ผมถามตอบก่อนหรือเปล่าครับหรือว่ายังไงดีครับได้ครับคุณพี่ครับคือเอางี้ผมขอพูดในมุมมองของสตาร์ทอัพที่เป็นกึ่ง SME เนาะคือเริ่มแรกครับเราต้องรู้ก่อนว่าอนาคตเนี่ยคือเราทำอะไรก็ตามเนี่ยต้องมอง5ปี10ปีเนาะคือเราไม่คิดว่าเราจะทำอะไรพวกนี้ถูกไหมครับเริ่มแรกเลยต้องบอกไว้ก่อนว่าอย่างกรณีของแบงกิ้งเนี่ยนะครับใน financial เนี่ยนะครับเขาเรียกอะไรแบงกิ้งกิจกรรมของแบงก์จะยังอยู่แต่ตัวแบงก์เองนะครับจะไม่มีมีออกไหมครับอันนี้คือเทรนด์อยู่แล้วล่ะนะครับเช่นเดียวกันครับอย่างที่บอกหลายเรื่องครับอย่างเช่นอะไรบิมผมว่าในอนาคตนะครับนะซอฟต์แวร์บิมจะไม่มีจะต้องเปลี่ยนไปเรื่อยๆบิมคือตัวซอฟต์แวร์หรือตัวบิลดิ้งของบิมเนี่ยหรือตัวอะไรที่เป็นของนะครับมันจะไม่มีแต่กิจกรรมของบิมมิ่งอ่ะจะยังอยู่ก็คือกิจกรรมของบิมมิ่งก็ยังอยู่นี่คือเทรนด์ง่ายๆครับนั่นเองเนี่ยถามว่าบิมยังอยู่ไหมแนวคิดกระบวนการหรือ process ของมันยังอยู่ครับแต่แค่ tool ของมันจะเปลี่ยนไปเรื่อยๆมันอาจจะไม่มี tool ด้วยซ้ำเมื่อโลกเราก้าวเข้าสู่ยุคแบบว่า full immersive technology เมื่อไหร่ครับ everything is so real บอกว่าเร็วแน่ครับเร็วแน่เมื่อ everything so real ครับ information อาจจะไม่ต้องมีความจำเป็นครับผมจับเสาผมรู้เลยว่าเสานี้คืออะไรสัมผัสเป็นยังไงมัน so real ครับเมื่อ so real ปุ๊บเนี่ยทำไมผมต้องมาบอกว่าสีนี้คือสีอะไรเพราะว่าเราสามารถสั่งได้เลยนั่นสีสามารถสั่งได้จากโรงงานแล้วทุกอย่างโซเดียมโอนเนอร์ตัดสินใจจับปุ๊บรู้สึกมันแข็งยังไงอ่อนยังไงนุ่มยังไงซอฟยังไงนั่นเมื่อ is immersive technology มาครับอาจารย์สำเร็จนะครับทุกอย่างมันจะโดน disrupt เหมือนข้ามวันข้ามคืนเลยนั่นคือผมว่าทำไมซอฟต์แวร์ใหญ่จึงไป take over โปรแกรมกราฟิกจะไปทำไมเป็นเกมเอนจินเป็นหลักทำไมไปพวกโปรแกรมพวกนั้นนะครับอาจารย์นั่นเองเนี่ยสรุปก็คือสุดท้ายแล้วไม่มีอะไรครับยั่งยืนตามพระพุทธเจ้าบอกครับ
มันก็มีการไลฟ์สันฟอร์อาจารย์นะครับมันบิมมิ่งยังอยู่แน่นอนกระบวนการบิมยังอยู่แต่ถูกอาจจะเปลี่ยนไปตามกาลเวลาครับครับผมขอบคุณครับพี่พี่ก้องครับครับก็ในมุมของผมนะครับวันนี้มันก็มีซอฟต์แวร์บิมหลายๆเจ้าใหม่ๆเพิ่มขึ้นมาเยอะนะครับผมจากที่เราเคยทำเมื่อสัก8ปีที่แล้วก็มีเพิ่มมาบ้างก็มีอย่างของจีนของอะไรพวกนี้นะฮะก็มีเห็นอยู่ทีนี้ถามว่าเข้าใจว่าคำถามของอาจารย์คือมันจะมีลักษณะคล้ายๆเหมือน Android อะไรอย่างนี้ใช่ไหมครับที่ใช้ฟรีไหมก็อาจจะเป็นไปได้นะครับอาจจะเป็นไปได้ถึงวันหนึ่งผมว่ามันต้องมีแหละแต่ว่ามันก็เหมือนกับเรียกว่าอะไรอ่ะเหมือนเราใช้Google Docs กับ Microsoft ใช่ครับอยู่ Microsoft Office อย่างเงี้ยผมว่าถึงวันหนึ่งอ่ะบิมจะมีลักษณะแบบนั้นนะครับคนที่บอกว่าเรายังชอบเราคือเขาก็จะมีแฟนของเขาอ่ะเขาจะมีอ่ะแฟนของ Revit แค่แฟนอ่ะ Archicad แฟนของ SketchUp ผมเชื่อว่ากลุ่มแฟนเนี่ยก็ยังใช้กับยี่ห้อเดิมอยู่ทีนี้ตัวที่เป็นตัวฟรีเนี่ยก็จะได้ตลาดจากกลุ่มคนใหม่ๆกลุ่มนักศึกษาเพิ่งเรียนจบหรือคนที่เคยใช้มาตั้งแต่ตอนเรียนอะไรอย่างเงี้ยครับแต่สุดท้ายแล้วผมมองว่าก็มันก็ไม่มีอะไรยั่งยืนนะครับอย่างที่อาจารย์ป้อมว่าเพราะว่าสุดท้ายแล้วเนี่ยวันเนี้ยโอเควันนี้จำนวนยี่ห้อของบีมซอฟต์แวร์จะมีไม่เยอะแต่คนใช้ก็ไม่ได้เยอะใช่ไหมครับและในอนาคตมันผมเชื่อว่ามันจะกลายเป็นมาตรฐานนะแต่ว่ามาตรฐานอาจจะแบบโดนดิสรัปต์แบบโดยสิ้นเชิงอย่างที่อาจารย์ป้อมว่าหรือว่าจะค่อยๆเปลี่ยนไปอันนี้ผมไม่แน่ใจแต่ว่าฐานคนใช้บีมอาจจะกว้างขึ้นแน่นอนแล้วก็ตัวซอฟต์แวร์โซลูชันที่ออกมาเป็นตัวฟรีเนี่ยผมเชื่อว่าน่าจะมีครับเพราะว่าอย่างปัจจุบันเหมือนที่ดร.ก้องพูดเมื่อกี้ผมว่าเหมือน Word Excel เงี้ยฮะเราก็มีแพลตฟอร์มที่จริงๆ Microsoft ก็ให้เราใช้ฟรีระดับหนึ่งนะคุณพี่ผมก็เลยมองว่าในระดับหนึ่งใช่มองว่า Graphicsoft น่าจะให้ใช้ Archicad ฟรีระดับหนึ่งหรือว่าตอนเหมือนที่ SketchUp ตอนนี้ให้ใช้SketchUp บนเว็บฟรีใช่ไหมฮะพี่ก้องคืออย่างนี้อาจารย์อนาคต Chrome เนี่ยจะกลายเป็น Full Immersive นะครับอันนี้อาจารย์ต้องรู้ก่อนว่า Chrome นี่ฟรีนะ Google Chrome นะครับแต่อนาคตเนี่ย Chrome จะกลายเป็น immersive นะครับฟูลเลยนะใช้ควบคู่กับกล้อง MR VR เลยครับการดังนั้นเองเนี่ยอันนี้คือฟรีแน่นอนอยู่แล้วนั้นอะไรก็ตามที่ Google จับเนี่ยนะครับ Open Source Way Win เลยอันนี้บอกไว้ก่อนว่ามันก็มีไม่กี่เจ้า Apple Microsoft นะครับแล้วก็อะไรอ่ะ Amazon เนี่ยเจ้าใหญ่ก็จะกินรวบทุกอย่างหมดนะครับนั้นเองบอกสุดท้ายแล้วเนี่ยถ้าซอฟต์แวร์ต่างก็ต้องปรับตัวเข้าไปหานะครับก็อย่างเห็นว่าบริษัทซอฟต์แวร์ต่างก็พยายามจะไปจอยกับบริษัทใหญ่อย่างกรณีทริมเบิร์ดเนี่ยก็อะกรีเมนต์กับ Microsoft เนาะเรื่องHoloLens ไอตัว MR Mixed Reality เห็นไหมครับสุดท้ายแล้วมันจะลูกเข้าสู่ที่ผมบอกครับว่า Immersive Technology ครับแล้วก็แน่นอนอยู่แล้วก็เป็นเกมของ Open กับ Close ใครจะชนะนะครับอันนี้ก็คือเราก็ไม่รู้แล้วว่าอนาคตเป็นยังไงแต่มันมีแนวโน้มให้เห็นแล้วว่า Nokia ก็พลาดท่านะครับให้กับ Android มาแล้วนะครับนั่นเอง Open เขาเรียกว่าผมเรียกว่าอย่างที่อาจารย์บอกครับเขาเรียกว่าอะไรนะเขาเรียกว่าฟรีเมียมอาจารย์ฟรีเมียมก็คือ 70% ฟรีแต่ 30% เทสเขาเรียกฟรีเมียมอาจารย์ก็น่าจะมีอาจารย์แต่ถ้าทำแบบธรรมดา 70% ก็น่าจะพอครับก็เมื่อกี้เห็นทางดร.ก้องแล้วคุณเบนเซ่พูดออกมาแล้วว่าเราจะไปทางOpen Beam นะฮะพอพูดคำว่า Open Beam ผมดีใจเพราะว่ารู้สึกว่าเดี๋ยวตัว Archicad เองนะครับหรือว่าตัวซอฟต์แวร์อื่นๆที่ Graphicsoft ดูแลเนี่ยมันอาจจะOpen ให้คนทั่วไปใช้แล้วก็จุดเริ่มต้นณวันนี้ครับพี่ด้วยกันเนี่ยกับบ้าน SketchUp ด้วยเนี่ยเราจะได้อาจจะทำหลักสูตรที่เป็นการอบรมหรืออะไรออกมาให้กับเด็กรุ่นใหม่เนี่ยได้เข้าใจเทคโนโลยีที่เปลี่ยนแปลงไปนะครับผมอยากจะชูไปในจุดนั้นด้วยในฐานะที่ผมเป็นด้านการศึกษานะครับพี่แล้วก็ ก็ในฐานะผมถามคำถามสุดท้ายละในฐานะที่พอดีผมลาดกระบังเนี่ยเพิ่งเปิดหลักสูตรของสถาปัตย์อินเตอร์นะครับเรียกว่า AIDT นะครับ
พอดีเราจะเป็นส่วนผสมของตัว AI นะครับจริงๆมาจาก Architectural Intelligence นะครับแล้วก็ตัว DT ก็คือ Design Thinking ซึ่งเมื่อกี้พี่ป้อมได้พูดถึง Design Thinking ไปบางส่วนแล้วแล้วผมอาจจะขอถามมาเป็นเทคโนโลยีหน่อยในผาดของ AI นะครับ Architectural Intelligence หรือว่าArtificial Intelligence เนี่ยพี่มีมุมมองยังไงในด้าน AI ไหมครับที่ AI จะเข้ามายุ่งเกี่ยวกับระบบ BIM ไหมคือในส่วนตัวผมนะครับตอนที่ร่างหลักสูตร AIDT เนี่ยท่านคณบดีพี่วิวเนี่ยนั่งคุยกันนะครับอาจารย์ในหลักสูตรนั่งคุยกันเราเนี่ยมองว่ายังไง AI เนี่ยมันต้องมานะครับแล้วก็โดยที่มีตัว BIM ที่เราคุยกันวันนี้เป็นตัวขับเคลื่อนนะครับแล้วก็คืออันนี้เป็นปรัชญาของหลักสูตรเราเริ่มต้นขึ้นมาก็เลยวันนี้พอมีการ MOU ผมจริงๆผมดีใจมากเลยพี่ก็จะได้กูรูนะฮะทั้งสองเข้ามาช่วยในการทำให้หลักสูตรมันเข้มแข็งขึ้นนะครับพี่แล้วก็น่าจะเป็นตัวอย่างให้กับสถาปัตย์ในก้าวต่อๆไปอ่ะว่าตัวอย่างของการที่จะทำ AI หรือว่าเอา Design Thinking เข้ามารวมจะดูหน้าตาเป็นยังไงนะครับก็เป็นคำถามปิดท้ายครับพี่ว่าพี่มองว่ามุมมองของโลกอนาคตนะครับหรือว่าBIM อาจจะผนวกกับ AI ไหมหรือว่า BIM มันจะวิวัฒน์เป็นยังไงอะไรเงี้ยก็รบกวนคุณพี่ให้ความเห็นหน่อยครับจะได้พี่ป้อมหน่อยได้ไหมฮะโอเคก็จริงๆอาจารย์คำถามอาจารย์ดูเหมือนจะมี2อันนะอันแรกคือ AI ใช่ไหมครับมันจะเข้ามามีเอฟเฟกต์ใช่ไหมครับกับสถาปัตยกรรมได้หรือเปล่าใช่ไหมอาจารย์ใช่แล้วอีกคำถามหนึ่งก็คือว่าเรื่องการศึกษาใช่ไหมอาจารย์เด็กๆใช่ไหมครับใช่คือผมมองว่ามันเราน่าจะเป็นผู้นำในการที่จะเอาเรื่องนี้มาให้กับเด็กๆนะโอเคก็ถามว่า AI สำคัญไหมเอาง่ายๆนะนโยบายของผมเลยนะ CEO ผมบอกเลยว่าโฟกัสไปที่ AI อันนี้บอกไปก่อนคือตอนนี้เราโฟกัสไปที่ AI เทคโนโลยีอีกอันนึงก็คือ immersive technology เรา believe เลยครับว่าอนาคตเนี่ยมันจะเข้าลูกเข้าสู่2อันนี้แน่นอนนะจ๊ะครับอารมณ์ง่ายๆคือเราไม่แยกไม่ออกแล้วระหว่างอะไรเรียวกับไม่เรียวละเอาง่ายๆอาจารย์ถ้าเราหลับตานึกถึงอันนี้ไอเดียผมน่าจะนั่งง่ายๆถ้าเด็กฟังอยู่นะครับก็คือสมมติในปี2028ผมอยากได้บ้าน1หลังนะครับผมก็ใส่แว่นตา MR ของ Samsung มันอาจจะมีของหัวเว่ยก็ได้อาจจะมีของอะไรก็ได้นะครับแล้วผมก็พูดคุยกับผู้หญิงคนนึงครับซึ่งผู้หญิงคนนั้นน่ารักมากเลยนะครับนะซึ่งเขาเป็นแค่ AI คนนึงครับของบริษัทนึงเท่านั้นเองแล้วผมก็พูดคุยกับเขาบนโต๊ะนี่แหละเขามาเยี่ยมชมออฟฟิศผมครับแล้วผมบอกว่าคุณต้องการบ้านอะไรผมคุยเขาว่าผมต้องการบ้านสักหลังหนึ่งที่แม่ผมเป็นมังสวิรัตมีหมา2ตัวผู้หญิงนั้นก็บอกว่าได้เขาก็เจเนเรตใช้ AI ไปประมวลผลบ้านทั่วโลกเลยในคอมพิวเตอร์เขาแล้วก็บอกว่ามีบ้านพันหลังให้เลือกนะครับครับสักแป๊บนึงถ้าผมเลือกเสร็จปุ๊บกดมันก็คำนวณโครงสร้างทั้งหมดแบบทั้งหมดให้ทันทีแล้วก็เอาโดรนบินมาส่งที่หน้าบ้านเลยครับทันทีอย่างเงี้ยนี่คือสิ่งที่ไม่ได้เกิดขึ้นแน่นอนแต่ผมคิดว่า2028อาจจะนานไปมันอาจจะเร็วกว่านี้อาจารย์นะครับนั้นเองเนี่ยแน่นอนอยู่แล้วผมบอกเลยว่า AI มีผลต่อเราไหมแน่นอน completely เลยครับอาจารย์นะครับต่อไปเด็กทำยังไงครับที่เรียนรู้ผมบอกเลยว่าเด็กทุกคนจะต้องเขียนโค้ดได้ไม่ว่าจะอันนี้ผมครับเชื่อ believe ว่า start coding today ครับเพราะว่าสุดท้ายแล้วเนี่ยสิ่งเดียวที่เราจะสื่อสารกับ AI ได้คือการเขียนโค้ดนะครับดังนั้นเองเนี่ยถึงวันนี้เราต้องมีความรู้ 80% สำหรับงานที่เราทำประจำนี้แล้วก็สเปน 20% ครับ everyday เข้าใจไหมอาจารย์บริเด็กนะครับฝึกโคดดิ้งฝึกความรู้เรื่อง Python AI ครับเพราะวันหนึ่งครับ in the future เนี่ยไอ้ตรงเนี้ยครับมันจะมามีบทบาทแล้วเราจะเริ่มได้เลยทันทีโดยที่ไม่ช็อกเหมือนคนอื่นอ่ะคนทั่วไปจะช็อกอาจารย์อย่างเช่นถ้าเหมือนรุ่นพี่อย่างเราอย่างเงี้ยเฮ้ยคนดีคืนดีมี AI เข้ามาเลยมันกระทันหันเกินไปเข้าใจไหมมันจะปรับตัวไม่ได้ครับดังนั้นเหตุผลว่าเด็กๆควรจะเริ่มต้นโคดดิ้งอาจารย์ครับผมเนี่ยเนี่ยครับเดี๋ยวปี2ของ AIDT เนี่ยผมจะให้เข้าเรียน Python แล้วก็เดี๋ยวลองดูว่าช้าไปไหมถ้าเกิดเดี๋ยวพี่ป้อมกับพี่สลัดชัยเข้ามาจะแบบเบียร์ปี1เลยเดี๋ยวเราลุยกันเลยอะไรเงี้ยนะครับจริงๆต้องเรียนประถมอาจารย์ต้องเรียนประถมเลยเพราะว่าเพราะมันเป็นลอจิกถูกมั้ยอาจารย์ผมอยากให้ลดคณิตศาสตร์ลงอ่ะเอาโปรแกรมมิ่งเข้าไปมากขึ้นอันนี้ฝากไว้เผื่อจะมีผู้บริหารประเทศไทยหรือนักวิชาการอยู่ตรงนี้นะครับผมก็อยากให้ลดคณิตศาสตร์ลงครึ่งนึงแล้วเอาโปรแกรมมิ่งไปใส่ซึ่งก็เอาโปรแกรมมิ่งหลอกให้เหมือนคณิตศาสตร์นะครับก็ถ้าผมว่าเบื้องต้นก็พี่วิวฟังอยู่นะครับท่านอธิแล้วก็ถ้าเราอยู่ในฐานะ KMITL เนี่ยท่านอธิการก็ชูเรื่องพวกนี้อยู่แล้วผมว่าน่าจะเป็นไปได้ครับอาจารย์
พี่ก้องครับรบกวนครับในคำสุดท้ายแล้วครับพี่ครับพี่ป้อมพี่ป้อมพูดไปเกือบหมดแล้วครับ ก็ผมขอเสริมนิดนึงผมขอพูดถึงเรื่องพารามิตริกดีไซน์แล้วกันนะครับครับพี่ก็อันนี้อาจจะไม่ใช่อนาคตอะไรอันไกลมากนะครับก็ลองเอาไปเล่นดูนะครับน่าจะเหมาะกับทางคณะนะครับพารามิตริกดีไซน์ตอนนี้เครื่องมือมันพร้อมที่จะทำละปัญหาของพารามิตริกดีไซน์ก่อนหน้านี้คือมันคิดได้แต่ไปสร้างไม่ได้ถอดปริมาณไม่ได้นะครับตอนนี้เครื่องมือบิมนี่ก็พอจะถอดปริมาณแล้วก็วิธีการติดตั้งได้ง่ายขึ้นนะครับผมเดี๋ยวขอแก้ไขความเข้าใจนิดนึงครับ Open Beam ที่คุณเบนเซ่แกพูดเมื่อกี้ครับครับอาจจะเข้าใจไม่ตรงกัน Open Beam ไม่ใช่ Open Source นะครับOpen BIM คือว่า BIM ของแต่ละยี่ห้อ SketchUp ARCHICAD Revit เอามาต่อกันได้แต่ทั้งหมดนี้ไม่ได้เป็นซอฟต์แวร์ฟรีนะครับผมเข้าใจประมาณนั้นครับผมแต่ว่าเดี๋ยวจะคนจะเข้าใจว่ามันคือ Open Source ฟรีเข้าใจฮะแต่พอดีผมพูดในเชิงว่ามันเป็นสัญญาณที่ดีที่อย่างการเชื่อมต่อนะครับเพราะว่าในยุคก่อนหน้านี้พี่เรารู้กันซอฟต์แวร์ต่างๆไม่คุยกันพูดจริงๆซอฟต์แวร์นู้นก็ไม่คุยกับซอฟต์แวร์นี้อะไรเงี้ยฮะแล้วก็กำลังปีที่แล้วยังคุยกับพี่ๆอยู่เลยว่าเอ๊ะแล้วมันจะเชื่อมกันได้ไหมปรากฏว่าตอนนี้ไม่ต้องถามละคือเขาก็ออกมาว่าเฮ้ยเชื่อมกันได้หมดแล้วนะใช่ครับใช่ไหมฮะครับผมถูกครับแล้วก็ผมก็ยังมองแนวโน้มนะครับว่าไอ้ตัวที่เชื่อมเนี่ยคือ IFC เนี่ยมันก็จะมีเลเวลของมันเพิ่มไปเรื่อยๆแต่ก่อนเป็น IFC 2 Gen 4เดี๋ยวมันก็เพิ่มขึ้นนะครับแล้วก็น่าจะทำงานร่วมกันได้ดีมากขึ้นครับครับเพราะจริงๆพี่ป้อมผมที่ผมพี่สรัชชัยผมคุยกับพี่สรัชชัยเนี่ยพี่สรัชชัยก็เป็นหนึ่งในคนที่ทำพวกปลั๊กอินหรือว่าทำพวกพัฒนาซอฟต์แวร์เนี่ยเก่งกาจคนหนึ่งนะพี่เพราะว่าอย่างตัว FM ที่พี่เขาเคยเล่าให้ผมฟังอะไรอย่างงี้นะโอ้โหเนี่ยพูดได้เลยว่าเดี๋ยวอีกหน่อยถ้าจะมีโอกาสอะไรไงเดี๋ยวเราคุยกันมากกว่านี้นะครับพี่ครับผมยินดีครับผมวันนี้ก็น่าจะสมควรแก่เวลาแล้วครับพี่ต้องขอบคุณพี่ๆทั้งสองท่านมากนะครับแล้วก็เดี๋ยวอีกหน่อยอนาคตผมขออนุญาตเชิญพี่ๆมาอาจจะออนไลน์กันหรือว่าอาจจะเป็นที่คณะนะครับแล้วเราก็จะได้ดำเนินกิจกรรมหลังจาก MOU ของเรานะครับยังไงวันนี้ขอบคุณนะครับพี่ขอบพระคุณมากครับครับผมขอบคุณครับขอบคุณมากครับ